พระธาตุสีทอง แหงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ เขาย่อมเปรียบเทียบความยามว่ารัก แม้นน้ำผักต้มขมชมว่าหวาน ครั้นจืดจางห่างเหินไปเนิ่นนาน แม้นน้ำตาลยังว่าเปรี้ยวไม่เหลียวแล ตื่นเจ๊าขึ้นมายิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเส้ง ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สา ถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ ทุกวัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย แล้วก็ขอเจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธาสาธุชนนักศีลนักบุญตังหลาย ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลายเนาะ อันเป๋นกิลานุปถากสันนิบาตต้านเข้า ตื่นเจ๊าขึ้นมาก็มาฟังรายก๋าน รายก๋านนี้ก็มาวันติ๊ดแต๊เมาะ ศรัทธา เป๋นตั๋วตกตั๋วแตนเปิ้นไป รายก๋านนี้หังตุ๊ลุงนี่เปิ้นจื้อว่ารายก๋านสัพเพเหระปกิณณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งก็ดำเนินรายก๋านบริหารเวลาโดยต๋นตั๋วแห่งอาตมาภาพเก่ากับผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน จัดรายก๋านอยู่ตี้บุญวัดพระธาตุดอยน้อย ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกั๋นนะ ทุกวันพัด ศุกร์ เสาร์ เลินมาแถมวัน วันติ๊ดมาแตนไปเนาะ ศรัทธาเนาะ แตนแถม 2 จั่วโมง ตี๋ 3 เถิงตี๋ 5 5 โมงเถิง 7 โมงก็ฟังในเมตตาบารมีธรรม อาจ๋ารย์พระครูวรธรรมานาถ วัดหนองเหงเนาะ เจ้าอาวาสวัดหนองเหง ซึ่งเป๋นครูบาอาจ๋ารย์เฮา ก็จะจัดตั้งแต่ตี๋ 5 เถิงตี๋ 7 เถิง 7 โมงอะเนาะ เถิง 7 โมง แถม 2 จั่วโมงเนาะ ศรัทธาเนาะ อันนั้นก็อดฟังกั๋นไป ตุ๊ลุงก็สัดเสาะหาเนาะ ทำก๋านบ้าน เอาน้ำธรรมกำสอน ธรรมมรดก ธรรมปื้นเมืองพ่อง ธรรมบรรยายพ่องเนาะ เอามาเล่าสู่จู้กั๋นฟังเนาะ ศรัทธาญาติโยมตังหลาย ตื่นกั๋นมาแล้วบ่ ตื่นเจ๊าตื่นจี ก็พ่องก็ยังหลับใหลอยู่ เป๋นอาหารต๋าเนาะ ช่วงเวลาหมอกตี๋ 2 ตี๋ 3 4 โมง 5 โมงนี่นะ พ่องไปเถิง 7 โมงยังบ่ลุกเลยนะ เพราะหยัง อาหารต๋านะกะ หลับหม่นหลับงัน ซ้ำฝุ่นตกตวยอะแด่ ฝุ่นตกมันก็หลับดีเนาะ ศรัทธาเนาะ แต่บางตี้บางแห่งก็บ่ใจ้ตกนะ ฝนตกไม่ทั่วฟ้านะ เปิ้นว่า ก็บางตี้บางแห่งก็ตก มัน ฝุ่นมันตกไปเป๋นตี้เป๋นตี้เนาะ ก็บรรยากาศก็ยังครึ้มอยู่นะ ก็พยากรณ์กรมอุตุนี่ก็แม่นนักแก่นะเนาะ เอาฝุ่นนี่มาตกอะ ตั้งแต่ตกมาอยู่นะ ก็ไปเต๊อะเนาะ ต๋ามเดือน 5 ฝุ่นตกลงมา ต๋ามก่อนนี่เปิ้นว่าเดือน 4 หนาวหน้า เดือน 5 หนาวตี๋นหนาวมือเนาะ ก่อนนี่เดือน 5 นี่ไปส่งควายไปไถนานี่หนาวอยู่นะ ศรัทธา แลดนาหุ่งไปนี่หนาว ขี่ควายนี่ หน้าดอนบ่ บ่าเดี๋ยวนี้มันเลิกตี้เนี่ย ฝุ่นมันใค่ตกก็ตกอ่ะ เดือน 3 มันก็ตก เดือน 4 มันก็ตกนะ ศรัทธาเนาะ มันวิปริตแผ่ผันไป ก่อนตี้จะได้เอิ้นเอ่ยไปตังสถานีวิทยุตี้เปิ้นมีบุญต่อโสตประสาทหูเฮา ตี้ได้ฟังกั๋นกู้เจ๊ากู้เจ๊านี่นะ ตุ๊ลุงก็จะปิ๊นเก๊าปิ๊นโหนำสวดมนต์กั๋นเน่อ ศรัทธา เปื้อความเป๋นสิริเป๋นมังคละเป๋นมงคลกับต๋นกับตั๋วกับครอบกับครัวเฮา กับลูกหลานตานเต้าก็ดีเนาะ นะ จะได้อยู่ดีมีสุขเนาะ อ้าว พร้อมแล้วเฮาก็ว่าพร้อมกั๋นไปเลยนะ ไปลุกมานะโลงเน่อ นอนอยู่หั้นเนาะนะ ว่าในจิตในใจ๋ เอาจะไปว่าดังหื้อ ว่าในใจ๋อะ เขาจะตื่นเนาะ อ้าว ไหว้พระกั๋นเลยเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ Saṅghaṃ namāmi. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo, anuttaraṃ puññakkhettaṃ lokassāti. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale, aparājitapallaṅke sīse paṭhavipokkhare, abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ, sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu. Padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ, padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā, padakkhiṇāni katvāna labhantatthe padakkhiṇe. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน มาปกป้องคุ้มครองฮักษาครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวา บริหารจัดก๋านข่วงแก้วอารามตังสามเนาะ หื้ออยู่ดีมีสุขงอกงามไพบูลย์ในพระศาสนา เผยแผ่สัจธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้านะ อยู่จุนเถิงยาวชีวังนะ ปอออกศรัทธาก็เหมือนกั๋นเน่อ ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อโลงเน่อ กิ๋นข้าวลำกิ๋นน้ำลุงนะ อยู่ อยู่อันเป๋นกู้เป๋นกีม เป๋นร่มโพธิ์ร่มไทรของลูกหลานตันเต้าเน่อ ศรัทธาเน่อ ขอเป๋นก๋ำลังใจ๋อี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้เนาะ ก็เอาวิทยุเป๋นกู้เป๋นกีมนะโลงเน่อ นะ ขอเป๋นก๋ำลังจิตก๋ำลังใจ๋ ส่งกระแสจิตแผ่เมตต๋าหื้ออี่ป้ออี่แม่เน่อ อยู่ไปกิ๋นไปตานไปนะ ขอบุญพระพุทธพระธรรมพระสงฆ์ปกป้องคุ้มครองฮักษา อุ้ยเขาแม่หลวงเขาป้อหลวงเขาเน่อ แคล้วคลาดปลอดภัยเน่อ ลูกหลานตันเต้าก็ดี ไปก๊าไปขาย ก๊าขายไล่ลองก๊า ขึ้นลองตองเตียวก็ไปโดยแคล้วคลาดปลอดภัย ทั้งขาไปและขากลับเนาะ ก๊าแม่นไขมันหิมาก๊าขึ้น ซื้อก๊าเหนือไปขายก๊าใต้ เปิ้นอยู่ได้ เฮาอยู่ได้ บ่ก๊ากำไรเกินโคนเนาะ เปิ้นก็จะเอาไปเลี้ยงลูกเลี้ยงผัวเปิ้น เอามอกปอฮ้ายปอดีนะ ซื้อมา 5 บาทเนาะ ขาย 6 บาทนี่ก็ปอดีแล้วเนาะ เอาหื้อบาทเอา ก๊าน้ำมันรถก็แปงนี่ เอาละเนาะ ศรัทธา ต่อไปก็จะได้เอิ้นเอ่ยไปตางสถานีวิทยุตี้เปิ้นฮับสัญญาณในคลื่นเครือข่าย ฮับสัญญาณรายก๋านธรรมะภาคภาษายอง ช่วงเวลาตั้งแต่ตี 3 เถิง 5 โมง เก้าสถานีดังต่อไปนี้เน่อ สถานีวิทยุคลื่นเพื่อการศึกษาศาสนาและวัฒนธรรม วัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจ๋ารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ นะ ก็ลิงก์สัญญาณไปองค์ขะโหลงในเมือง ฟังกั๋นไปเน่อโลงเน่อ ฟังกั๋นไป สถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา นะ FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อใหญ่เฮาเน่อ ท่านหลวงพ่อพระครูสุจิตานุรักษ์ ด็อกเตอร์ หลวงพ่อเจ้าคณะอำเภอฝางเน่อ ศรัทธาเน่อ ขอบคุณตางตุ๊ปี้เจริญ โชติธัมโม แห่งวัดสันโค้ง อำเภอแม่อาย ตุ๊ปี้อมรเทพ อุปสันโต ตุ๊ปี้โจเน่อ ลิงก์สัญญาณไป ปี้น้องสามอำเภอฟังกั๋นไปนะ สถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตองเน่อ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำ นะ สถานีวิทยุคลื่นธรรมะของชุมชน ของวัดห้วยตองสัก ตำบลโข่งเป๊า อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม อาจารย์พระครูวาปีวรมนิต ท่านเจ้าอาวาส และท่านพระอาจารย์ชวลิต ชัยวังโส โซนใต้ ฟังกั๋นแต่เพลงมาตั้งแต่ตี 2 มาเนาะ ตั้งแต่ตี 2 มาละ เสียงดังฟังชัด สถานีวิทยุมนต์เสียงธรรม ตั้งอยู่ตี้วัดบุพาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่มเน่อ FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เน่อ เจ้าคณะอำเภอแม่แจ่ม ขอบคุณตางท่านพระปลัดอุทัย ตึงสองอุทัยตวยเน่อ ปี้น้องแม่แจ่มก็ฟังกั๋นไป เบอร์โทรมาเน่อ แม่ขันแก้วตังสาม สถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเน่อ สถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด FM 90.75 เมกะเฮิรตซ์ สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์เน่อ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจินะ สถานีสุดท้าย สถานีตี้ 9 สถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีการจัดการ กฟผ. แม่เมาะ ลำปาง แน่ แล้วก็แถมสักบึดนี่ก็สถานี FM 100.25 เมกะเฮิรตซ์ น่านฟ้าเรดิโอ โดยคุณรุ่งนิรันดร์ ปันดอนตองเน่อ ก็จะเปิดมาตางปู๊นเนาะ ก๋างเวียงเจียงใหม่ ป่าแดดนะ บ้านแม่นวลเขา แม่พินเขานะ อ้าว หลังจากตุ๊ลุงก็เอิ้นเอ่ยไปตางสถานีวิทยุคลื่นของธรรมะของเฮาเนี่ย ลิงก์สัญญาณไป โอ้ย ฟังกั๋นไปเน่อโลงเน่อ ฟังกั๋นไป มันจะมีตั้งแต่เวลานี้เป๋นต้นไปละนะ รายการสดๆ จ๋นเถิงปู๊นน่ะ เข้าค่ำเข้าคืนปู๊นเน่อ นะ เมื่อค่ำยามคืนก็ฟังกั๋น คืนฮุ่งวันค่ำ สำหรับสถานีของ ฝายหินนี่นะ ศรัทธาญาติโยมตังหลาย กิ๋นข้าววันสองคาบสามคาบ อันนั้นเป๋นอาหารก๋าย ศรัทธาญาติโยมตังหลาย กั๋นกิ๋นเฮาก็จะผอมจะยอมไป ดีบ่ดีจะต๋ายนะ กั๋นกิ๋นก็ต๋ายอะนะ ข้าวนี่เป๋นอาหารติ๊บตกเถิงต๊อง ก็มีบ่ามีแฮงทำก๋านทำงานไป ถ้าเฮาบ่กิ๋นข้าวนี่ โอ้ ร่างก๋ายจะผ่ายผอมเนาะ อันนี้เป๋นอาหารก๋าย อาหารใจ๋นั่นก็คือน้ำธรรมกำสอนนี่ก่ะ ศรัทธา หล่อเลี้ยงจิตใจ๋นะ คนเฮาถ้ามีน้ำธรรมกำสอนไว้ ชโลมจิตใจ๋นะ โอ้ มันก็บ่ต่างกับสัตว์เน่อ บ่ฮู้บาปบุญคุณโต้ษหยังสักสิ่งสักอย่างเนาะ บ่ฮู้อันบุญฮู้คุณหยังสักอย่าง คุณป้อมีอย่างใด คุณแม่มีอย่างใด หาตี้สุดบ่ได้ บ่ฮู้บุญคุณหยังสักอย่าง คุณธรรมชาติก็ดี คุณน้ำ คุณฝน คุณลม คุณไฟ มีหยังสักอย่าง บ่ต่างกับสัตว์ เกิดมาแล้วก็มันก็กิ๋น กิ๋นแอ่วๆ ของมันแล้วก็ต๋ายไป เนี่ยนะ สำหรับคนเฮานี่ ก็เป๋นสัตว์เหมือนกั๋น แต่สัตว์ประเสริฐ มีมันสมอง มีความกึ๊ด มีความกึ๊ดริเริ่มเนาะ ศรัทธา นะ ฮู้จักบาปบุญคุณโต้ษ ฮู้บุญฮู้คุณ อันนั้นเป๋นป้อ อันนี้เป๋นแม่ อันนั้นเป๋นครูบาอาจ๋ารย์ เป๋นปี้เป๋นน้องกั๋นเองนะ ศรัทธา เนาะ อันนั้นก็จะไปละจะไปลืม น้ำธรรมกำสอน หล่อเลี้ยงจิตใจ๋ ชโลมจิตใจ๋นะ ก็เข้าใจ๋ว่าปี้น้องตังหลายฟังกั๋นนักกั๋นหลาย เวลาว่า นะ เครื่องบ่ดังก็ดี วิทยุมันช็อตก็ดี โทรกั๋นมาโละๆ นะ แต่ว่านี่ก็ตังปี้น้องวัดศาลาได้ยิน ได้ยินจ๊าฮะ พระเดชพระคุณหลวงป้อพระครูโชติสุวรรณสอนนะ วัดศาลา เปิ้นนั้น ตานธรรมเนี่ย วานี้ตุ๊ลุงก็เตธรรมหื้อเปิ้นอุทิศถวายหื้อกับครูบา ครูบาอินตาเนาะ แต่ว่าตะวานี่แดนดินถิ่นล้านนานี่ เปิ้นจะมีปัญหาเกี่ยวกับเน็ตนะ ตางอาจ๋ารย์พระครู หลวงป้อพระครูโชติสุวรรณสอนเขาเนี่ย เปิ้นฟังตางสถานีวิทยุแดนดินถิ่นล้านนาเนาะ ไปฮับตางฝายหินแต๊ก็บ่ค่อยได้เตื้อนะเนาะ เปิ้นก็ได้ฟัง บ่ได้ฟังหมดนะเนาะ ตุ๊ลุงก็ตั้งอกตั้งใจ๋เตสน์ไป ปี๋นั้นฝน ปี๋นั้นนั่นนี่ครับนะ แต่วันนี้ก็จะเตสน์ธรรมอยู่เนาะ วันนี้ก็จะเตสน์มรดกธรรมอยู่เหมือนกั๋น ธรรมวันเกิด แฮปปี้เบิร์ธเดย์เนาะ โดยเฉพาะก็วันนี้ก็เตสน์อุทิศ หรือว่าเตสน์นั้น ก้ำจู๋ใผตี้เกิดวันนี้ก็ดีเนาะ ก็ถือว่าเฮาเป๋นวันเกิดเฮา ก็ตุ๊ลุงก็จะเตสน์อานิสงส์แห่งวันเกิด โดยเฉพาะก็เกิดวันพูกวันฮือก็ต๋าม เลยมาก็ต๋ามเนาะ ย้อนวันเกิดหื้อหน่อยนึ่ง อย่างว่าหลวงป้อมานิต ถาวโรเนี่ย เปิ้นจะเกิดวันตี้ 11 โดนะ วันเกิดแฮปปี้เบิร์ธเดย์เปิ้นนะ วันลืมต๋าดูโลกเอ้ยโด คนเฮาเกิดมาเหมือนกั๋นหมด ศรัทธานะ ก็ถือว่าเป๋นวันตี้วันแรกตี้เฮามืนต๋าผ่อโลก โลกอันสดใสนะ ของโลกใบนี้เนาะ อันนั้นก็จะได้เตสน์น้ำเตสน์ธรรมอานิสงส์ของก๋านวันเกิด ก็ขออำนวยอวยโจค อำนวยอวยใจ๋หื้อกับศรัทธาตี้เปิ้นเป๋นวันเกิดวันนี้ก็ดี หื้ออยู่ดีมีสุขเน่อ อย่างวานี้ก็แม่แสงเพ็ญ สวนบุญเขาเนี่ย เปิ้นมาจากปู๊น บ้านเลขตี้ 3 หมู่ 6 อำเภอสัน ตำบลสันป่าเป้าว่ากั๋นเนาะ ตำบลสันป่าเป้า อำเภอสันทรายว่าเนาะ ปี๋แล้วเปิ้นก็มา ปี๋นี้เปิ้นก็มา วันเนี้ยวันเกิดเปิ้นเน่อ แฮปปี้เบิร์ธเดย์เน่อ ขอบคุณเน่อ แม่แสงเพ็ญจะฟังอยู่หั้นนะจ๊ะ แม่สีทองเนี่ย คุณแม่สีทอง แสนวาดเนี่ย ปลดอายุ 86 อ่ะ ว่านะ ซากเต้ามาขึ้นมา มาทำบุญก็ อายุเปิ้นก็ 86 88 จะย่างเข้ามานี่แหละนะ เมื่อก็วันเกิดเปิ้น แล้วก็แหมคนนึ่งก็นางสาววรัญญา ศรีจันทร์นี่ก็วันเกิดวันตี้ 6 กุมภาแล้ว ผ่านมาแล้วเนาะ บึดก่อนจะเตสน์ธรรมหื้อฟังนะ บึดก่อนถ้าฮับปอนแถมนะ แล้วก็วันเกิดของหลวงพ่อ หลวงพ่อมานิต ถาวโรเนาะ วันเกิดใผก็ต๋าม วันนี้ก็ขออำนวยอวยโจค ถ้าเจ้าภาพวันเกิดก็ดีนะ ขอหื้ออันมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเนาะ จะไปมีอันเจ็บมีป่วยหยังนะ ปราศจากตุ๊กข์โศกโรคภัยเน่อ ขออำนาจคุณพระศรีรัตนตรัยปกป้องคุ้มครองฮักษา สิ่งศักดิ์สิทธิ์ในสากลโลกนี้อันมีพระสยามเทวาธิราชเจ้า ไอ้นั่นเนาะ ปกป้องคุ้มครองฮักษาเน่อ ก็เดี๋ยวก็เตสน์ธรรมนะ ก็มีนิทานด้วยนะ เอ๊ะ เอานิทานไว้กำลุนดีกว่าเนาะ ยาวเหมือนกั๋นเนาะ ยาวเหมือนกั๋น เดี๋ยวว่าธรรมไว้ก่อนเนาะ ว่าธรรมอานิสงส์ทำบุญแฮปปี้เบิร์ธเดย์วันเกิดก่อน วันเกิดหมู่เฮาตังหลายกู้คนเน่อ วันนี้นะ เกิดก่อนเกิดลุนก็บ่ว่ากั๋นอะเนาะ คนเฮาตึงเกิดกั๋นมา มันมีวันเกิดเหมือนกั๋นหมดอะ วันลืมต๋าดูโลกวันแรก ก็ขอเฮาได้ลองฟังธรรมนี่ก็เป๋นปั๋นโจกหัวใจ๋ไปในตั๋วตวยเน่อ ธรรมอานิสงส์วันเกิด บ่ใจ้ว่าจะเตสน์กำเดียวเนี่ย เกยเตสน์มาหลายเตื้อนะ ซึ่งก็บ่ยาวสักเต้าใด จบแล้วก็มาปั๋นปอน ปั๋นปอนแล้วเฮาก็มาเล่านิทานแถมอีกอะเนาะ วันนี้มาตกมาแตนเปิ้นเน่อ ศรัทธาญาติโยมตังหลาย เอา ปู่จ๋ารย์ ปู่จ๋ารย์เมื่อไหนมาอาราธนากำโม เอาปี้หนานเหลิมมา ปี้หนานเหลิม มรรคนายกวัดม่อนฤๅษีมา มากำ ปี้หนานเหลิมนี่มันคนหนุ่มมันหม้อน้อย ว่าไปเลยปี้หนานเหลิม พร้อมมาเลย ต๋นอกแอ่นผาบท้องเต้นวิมานทอง ธรรมอันใดดีทะละทะลอง ต๋ามกองแห่งนักปราชญ์ ผู้ข้าน้อยนาถ ก็ขออาราธนาธรรม ธัมมาธัมมังปัจจังอาราธนังกะโรมะ ความจริงป้อจ๋ารย์ปี้หนานเหลิมเนี่ยเสียงเปิ้นโมนแล้วนี่เนาะ เสียงเปิ้น โอ้ย เมื่อก่อนเปิ้นเป๋นพระเป๋นเณรกิ๋นมาทีกั๋นเนาะ เวนตานหยังได้หมดอะ ฮ้องขวัญลูกแก้วก็ได้ ปี้หนานเหลิมนี่นะ ปี้หนานเหลิมน้ำดิบกว่าเน็ตเนาะ น้ำดิบโลงนะ ป้อจ๋ารย์หนานเหลิมอะ อ้าว ฟังธรรมก่อนนะโลงเนาะ ฟังไปหลับไปก็บ่ว่ากั๋นเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โย จะ พุทธัญจะ ธัมมัญจะ สังฆัญจะ สะระณัง คะโต จัตตาริ อริยสัจจานิ ปัสสะติ สัพพะทุกขา ปะมุญจันติติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันมีศรัทธาเก๊าเป๋นประธาน ต่างมีใจ๋บานจมจื้นปีติตื่นยินดี มาอัญจุลีขาบไหว้ ย้อนว่าเป๋นวันครบไขว้แห่งวันเกิด เปื้อจักได้หื้อผาเสริฐเจยบาน จึงกระตำบุญตานหยาดน้ำ ฟังธรรมพร่ำตวยไป ย่อมเป๋นปัจจัยผ่องแผ้ว เป๋นดังแก้วรัตนมณี ได้สวัสดีไปปานนา บ่ได้ต่ำจ๊าเครื่องกา ขอศรัทธาจุผู้ ผู้เป๋นเก๊าเจ้าภาพ อันย่อมือขาบก้มเกล้า ตังหนุ่มเฒ่าญิงจาย อันอยู่ยายยายมวลหมู่ อดทาอยู่ฟังไป แป๋งใจ๋ใสตั้งต่อ ต๋ามบาทข้อบาลี กำธรรมบัดนี้แด่เตอศรัทธา อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นปิ่นเกล้าติโลกา จะนำสัตว์สงสารมวลมาก หื้อป๊นจากเครื่องกา ได้เตสนากล่าวไว้ ว่าสัตว์โลกใต้สงสารมีประมาณหลายแหล่ นับบ่แป๊สังขยา มีหลายภาษาเจื้อเผ่า ตี้แต๊นั้นเล่าก็หากเหมือนกั๋น เจื้อในปัจจุบันก็เอาว่ากำเนิด อันได้มาเกิดเป๋นคนมีเนื้อต๋นสรีระร่างก๋าย ย่อมมีก๋านเกิดแก่เจ็บต๋าย ปัดพรากบ่ปู๊นจากเสียไหน บ่มีใผหลีกเว้นไปจากตังเส้น อนัตตา คือกายาแห่งเฮานี้ พระเก่าจี้กล่าว บ่ใจ้ของเฮา บ่ใจ้ของเขาสักกาก อันผู้อื่นหากยื่นปัน หากว่าเหมือนกั๋นจุผู้ บ่เว้นกู้หญิงจาย ต้านตังหลายมวลหมู่ อันจุ่งพร่ำฮู้ต๋ามธรรมนะ ดังพระองค์คำบอกเล่าว่า คนเหล่านี้เล่าเมื่อเกิดมาหัวตี๋ ก็มีก๋ายามีก็เป๋นเด็กน้อย พ่งอ่อนอ้อยเยาว์วัย เมินมานานก็ได้ ก็ขึ้นใหญ่เตียวย่างเตียวได้ไปมา ต่อเต้ามีก๋ายาเป๋นหนุ่มเป๋นสาว พ่องก็เป๋นคนขาว พ่องก็เป๋นคนดำแดง ต๋ามเผ่าพันธุ์แป๋งตกแต่ง ก๋ำเนิดแห่งใผมัน เมื่อยามอายุผันยามหนุ่ม มีเนื้อหนังจุ่มดีงาม กั๋นว่ากาละต๋ามล่วงแล้วไป ไปนา อายุก็ได้ 14 15 เลยไป อายุได้ 45 เลยไป เนื้อตรงเนื้อหนังใสล้ำล้น ก็มาเริ่มเหี่ยวย่นหย่อน ยานหย่อนบ่เหมือนแต่ก่อนปายหลัง ย้อนว่ามันเป๋นอนิจจัง บ่เตี้ยงบ่มานะ ฮู้แปรผันความเหงี่ยงไปมา เนื้อหนังมังสาก็มาย่นย่อ บ่เป๋นดีผ่อดีแยง เกยแข็งแรงแต่ก่อน บัดนี้ก็มาดูอิดอ่อนหิวหอด กั๋นว่าอายุรอด 50 60 70 ปี๋ โรคามีหลายแหล่ ปันดำแดงแผ่เต็มตั๋ว ผมยังหัวก็มาหงอก เขี้ยวฟันหลุดออกหล่อนถอน ตุ๊กข์แสมซ้อนมากล้น กิ๋นข้าวกิ๋นน้ำก็มา กิ๋นข้าวกิ๋นน้ำอาหาร ของคาวของหวานก็มาหยุดหย่อนบ่ยาม ยามเมื่อแต่ก่อน ดูว่าลำบัดนี้แม้นว่าจักมีต้มยำลาบซา เหลือเป๋นของจ่อมของดอง สัพพะของผักไม้ จ๋ำเป๋นต้องใซ้ต้องเลือก ของเป๋นเปือกอย่างบ่าเขือ ผอยตังบ่าหอยและกีมปู ตังแคบหมูแคบมัน และก็ของขบของฉันบ่มีหลายกิ๋นบ่ได้หลายอัน ย้อนว่าเขี้ยวฟันมันหลุดมันหล่อน กิ๋นอันใด ก็มาหยุดหยุดหย่อนหย่อนปอประมาณ กิ๋นอาหารเคี้ยวยาก กั๋นต๋ำเต้าหากและบ่าเขือเผา ต๋ำบ่าเขือเผาปอปันนา ปอบรรเทากืนง่าย กิ๋นปอก้ายตึงวันตึงวัน ตุ๊กข์หลายอันมันมาผัดผ่อน บ่ผัดผ่อนตุ๊กข์ซ้ำซ้อนมาปาน กิ๋น ก๋านกิ๋นอาหารบ่น่าเลือกสาย ไฟต้องไหม้จังมันบ่ตันตั้ง ต้องอาศัยมันบ่ฮู้จักสู่ ตุ๊กข์มาสู่ล้ำมอกจั้ง ไหลออกตึงตังลุ่มตังบน ตุ๊กข์เววนยามเมื่อแก่เฒ่าชรา ตัสมา เหตุนั้นเล่าว่า อันว่าคนหนุ่มเฒ่าหญิงจาย อันนั่งใหญ่นอนใหญ่มวลหมู่ จุ่งพร่ำฮู้อยู่ต๋ามธรรมกั๋นนะ ก็ปากั๋นจ๋ำจื้อไว้ เอาเป๋นไม้ไต้สอนต๋น ว่าเกิดมาเป๋นคนนึ่งจาติ อย่าได้ประมาทลาสา หมั่นพิจารณาค่ำเจ๊า ว่าเฮานี้เล่าเกิดมาเป๋นคนนะ ย้อนว่าบุญกุศลแต่ก่อนอันสร้างไว้บ่อนปายหลัง มาปะปังคืนครอบบุญสยองตอบเล่าลา มีลักษณะล้วนถ้วน ตี๋นมือบ่ปุดบ่ด้วน ขอขางอ หูต๋าดีพร้อมไขว่ นับเป๋นบุญใหญ่ล่วงหลาย ดังพระมุนีนายต๋น โยชน์โยชน์ได้ผายโผดเตสนา เป๋นบทบาทคาถาว่า กิจโฉปฏิลาโภ ดังนี้ ไขกล่าวจี้เป๋นไตว่า ปุคคละผู้นึ่งผู้ใดได้เกิดมาเอาก๋ำเนิดเป๋นคน มีลักษณะต๋นล้วนถ้วน บ่ว่าเป๋นบุญมากล้นอันผาเสริฐ เป๋นบุญล้ำเลิศนักหนาแลนา ในกาละวันนี้นา ก็หากว่าเป๋นวันดี เป๋นวันอันผาเสริฐ เป๋นวันครบก๋ำเนิด ครบรอบวันเกิดเวนมาเถิง ได้ลำเปิงเถิงสังขาร ได้กระตำบุญตานหยาดน้ำฟังพระธรรม พร่ำตวยไป ได้กระตำบุญหยาดน้ำฟังธรรมพร่ำตวยต๋าม หากเป๋นประเพณีงามบ่เศร้า อันนักปราชญ์เจ้าหากสรรเสริญ ว่าเป๋นตางเจริญไปไปนา คือยามอยู่โลกลาเมืองคนนา จักปาเอาต๋นป๊นจากตางตุ๊กข์ยากอยู่ประก๋าน ได้เจยบานค่ำเจ๊า บ่มีโศกเศร้าเคืองขี กั๋นต๋ายหนีกลาพรากดับจิตจากเมืองคน ย่อมเอาต๋นไปเกิดในตี้จั๊นฟ้าเลิศเมืองสวรรค์ ได้สุขคืนวันบ่ขาดในอาวาสวิมานคำนะ มีสัมปตินำหลายหลาก เป๋นทิพย์หากจุอันอันแลนา บ่เต้าแต่นั้น กั๋นว่าบุญตันเสี้ยงขาด ได้ก้อยกาดลงมาเกิด ได้ก้อยกาดจากสวรรค์ ได้เอาต๋นผันมาเกิด เอาก๋ำเนิดเป๋นคน ย่อมมีตั๋วต๋นบ่เศร้า ได้เป๋นเจ้าเศรษฐี เข้าของมีบ่ไร้ ดูตั้งใจ๋เตตาน มีปริวารแวดซอง มีปี้น้องวงศาญาติกา หากเลิศแล้ว มีมิตรแก้วสหายคำเตียน ย่อมนำหื้อได้ยศศักดิ์ใหญ่ อันเป๋นเจ้าคนนายคนทั่วสากลโลกใต้ ผายเปียบบ่ได้เป๋นต๋าลาแลนา สัพพะ สัพพะสัตตะ สัพพะตะ สัพพะเคราะห์ สัพพะภัย สัพพะทุกขา สัพพะโรคา วินัสสันตุ เต อาจารย์ ในวันนี้ก็หากเป๋นวันดี ทิฏฐิอันวิเศษ เหตุว่าเป๋นวันเกิดแห่งปุคคละหมู่เฮาเจ้าข้าตังหลาย ต้านก็บ่ได้ประมาทลาสา บ่ได้เกิดมาปางเปล่า ว่าตั้งใจ๋เล่าบำเพ็งกุศล เปื้อยกเอาตั๋วต๋นขึ้นสู่ หื้อได้อยู่เจยบาน ได้สุขสำราญบ่ขาด ต่อเต้าจาติปัจจุบัน หื้อมีอายุผันเตี้ยงเต้า 120 ขวบเข้าวัสสา หมู่พยาธิโรคาก็อย่ามาใกล้ เจ็บป่วยเมื่อยไข้ก็อย่ามาปาน สุขตั๋วเคราะห์ตั๋วหาร อุบาทจุ่งมาก้อยกาดหนีหาย โจรมานาพลายถอยไล่ อย่าได้มาใก้เบียดขวี จุมอัคคีลมร้าย จุ่งคดคายหนีไกล แม้นจักไปเหนือไปใต้ ตกออกใต้กู้ทิศา ตังสัพพะภัยยาใหญ่น้อย จุ่งกากาดก้อยหนีหาย โจคลาภหลายหลั่งเข้า มูลมั่งเต้าเป๋นดี ยศศักดิ์มีเรืองลาภ ยศศักดิ์ศรีมีเรืองลาภ ชัยยะปราบจุมปู หมู่ศัตรูไหลเข้ามาคราบไหว้ ขอเป๋นข้าใจ๊อาสา แม้นหิก็หื้อปันมา แม้นจักหาก็หื้อปันได้ แม้นจักมักใฝ่อันใด ขอสมใจ๋ใฝ่กู้เจือ ดังใฝ่เอื้อมาจุประก๋านแด่เต๊อะ สิทธิกิจจัง สิทธิกัมมัง สิทธิลาโภ ชโย นิจจัง สัทธา โสตถี ภวันตุ เต นิฏฐิตัง ขียา สังวรรณนาวิเศษจา ห้องเหตุธรรมอานิสงส์ทำบุญวันเกิด ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอาแล้วศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็เตสน์นำเตสน์ธรรมอานิสงส์ของทำบุญวันเกิด ก็จบลงไปเนาะ ศรัทธาญาติโยม ใผตี้เกิดวันนี้ก็ดี ย้อนหน้าย้อนหลัง ก็ขอเอาธรรมนี่เนาะ เป๋นก๋ำลังใจ๋ แล้วก็ขอหื้อต้านตังหลายนะ ปราศจากตุ๊กข์โศกโรคภัย ภัยมีหลายอย่าง ภัยโจรภัย ราชภัย โจรภัย โควิดภัย หื้อมันหายไปหมดเน้อ ศรัทธาเน้อ อยู่ดีกิ๋นหวาน สุขสำราญในมนุษย์โลกมงคลของเฮาเนี่ยนะ อยู่กิ๋นอยู่ตานไปใจ้ๆ นะ ขออำนวยอวยโจคตี้เปิ้นจะมีมาวันเกิด แฮปปี้เบิร์ธเดย์ อันมีหลวงป้อพระ หลวงป้อมานิตถาวโร สำนักสงฆ์ฮ้อมบุญก็ดี ตะลิโยนี่แล้วแล้วเนาะ วันตี้ 2 แล้วไปละ แล้วก็หลายๆ ท่านตวยตี้มีวันเกิดในวันนี้ วันพูกวันฮือก็ดีนะ แต่ตี้จริงก็วันนี้ก็วันเกิดจั๊บพอดีเป๋นของคุณแม่แสงเพ็ญ ส่วนบุญ บ้านเลขตี้ 3 หมู่ 6 ตำบลสันป่าเปานะ ตำบลสันป่าเปา อำเภอสันทรายนะ จังหวัดเจียงใหม่ ทำบุญวันคล้ายวันเกิดวันนี้เนาะ ขอบคุณนะแม่เน้อ ว่าเปิ้นมาสามก้อสามคน ไปตี้วัดครูบาในวังแล้ว ตรงมาตี้วัดพระธาตุดอยน้อย แล้วจะไปทำหลายตี้นะ ก็ขอขอบคุณเน้อ ปี๋แล้วเปิ้นก็มานะ แล้วก็คุณแม่สีทอง คุณแม่สีทอง แสนวาด โอ้ ตั๋วหนังสือเปิ้นงาม อุทิศบุญกุศล ตานไปหาเตวบุตรเตวดาเน่อ คุณแม่สีทองนี่อายุ 88 ย่างเข้ามาดู โอ้ เตียวได้ไปปิ๊น เปิ้นเป๋นคนบุญ กิ๋นตานตี้ไหนก็ไป ก็ขอขอบคุณเน่อ เปิ้นก็มาถวายเพลโดยว่า นางสาววรัญญา ศรีจันทร์ อันนี้เปิ้นก็วันเกิดเปิ้นวันตี้ 6 กุมภาตี้ผ่านมาเนี่ยนะ ก็วันนี้ก็แล้วกั๋นเนาะ ครบรอบวันเกิด 6 ธันวา 6 กุมภา 6 กุมภานะ ตานหาเจ้ากรรมนายเวร แฮปปี้เบิร์ธเดย์วันเกิดเน่อ ก็ขอหื้อหมู่เฮาเจ้าข้าตังหลาย วันเกิดเฮามีกั๋นกู้คน ก็ขอตั้งอกตั้งใจ๋ ตุ๊ลุงจะปันปอนเป๋นภาษาบาลีกั๋นเน่อโลงเน่อ เอาปอนตวยกั๋นเน่อ เอาปอนตวยกั๋นก่อน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยม มันง่ายดีแต๊เอี้ยเนาะ เฮาทำบุญออนไลน์นะ ก็คือว่าปันปอนออนไลน์อะ ปันปอนออนไลน์ ศรัทธาญาติโยมได้กิ๋นได้ตานไปเน่อ บุญก้ำจูฮักษา เตวดาคุ้มครอง แม่นไปตี้ตางใดก็ดี เดินตางไปเหนือไปใต้ไปใก้ไปไก๋ก็ขอหื้อเดินตางแคล้วคลาดปลอดภัยทุกตารางกิโลเมตรของก๋านเดินตางเน่อ อ้าว ต่อไปจะเล่านิทานกั๋นเน่อลุงเน่อ เวลาตุ๊ลุงมีปะเลอะ มันจะเวลาตุ๊ลุงวันนี้มาแตนเปิ้น จะเถิงตี 5 ปู้นเน่อ ตี 5 เถิง 7 โมงก็ฟังแถมต๋นนึ่ง เป๋นครูบาอาจ๋ารย์ของตุ๊ลุง ต้านพระครูวรธรรมนาถเน่อ อันเป๋นเจ้าอาวาสวัดหนองเหียง เปิ้นจะต่อจากตุ๊ลุงนี่ตั้งแต่ 5 โมงเถิง 7 โมงเลยทีเดียวนะ เอา อันนี้ก็จะได้เล่านิทานเรื่องพราหมณ์ชาวเมืองปาตาลีบุตรนี่ พราหมณ์ชาวเมืองปาตาลีบุตร ก็ยังมีพราหมณ์ผู้นึ่ง ซึ่งนั่งอยู่ในศาลาแถบประตู๋เมืองปาตาลีบุตร เปิ้นนั่งอยู่ตี้ประตู๋เมืองนะ ก็ได้ยินชนตังหลายเนาะ เขาก็ปากั๋นสรรเสริญเยินยอยังคุณแห่งพระมหานาคเถระเจ้า เป๋นพญานาค เป๋นมหานาคนะ อันมีปกติอยู่ในก๋าน อยู่ปู๊นในก๋านละ ตี้อยู่เปิ้นนะ วลีวิหารนะ กาละวลีวิหาร เปิ้นอยู่ไก๋นะ เป๋นแว่นแคว้นแห่งโลหณชนบท พราหมณ์ผู้นั้นปรารถนาตี้จะใค่หันแต๊นะ ใค่ยนต์บารมีของมหาเถร มหานาคเถรเจ้า ผู้ทรงคุณนะ ก็จึงไปสู่ยังแม่น้ำมหาสมุทร ขึ้นสู่เฮือสำเปาใหญ่ แล่นไปเถิงตี้อยู่ของพระผู้เป๋นเจ้านะ โอ้ เข้าไปอาศัยอยู่ในบ้านในเฮือน เป๋นตี้ใก้ เป๋นตี้ใก้แห่งพญานาคนะ ครั้นรุ่งเจ๊าพราหมณ์จึงตกแต่งยังอาหารข้าวน้ำโภชนาอาหารสำเร็จแล้ว ก็ไปสู่ยังตี้อยู่ประเทศแห่งแคว้นแห่งพระเถระเจ้า ยืนอยู่ตี้สุด จึงเล็งดูแลนะ เล็งแลดูเนาะ หันพระผู้เป๋นเจ้า เปิ้นก็มาแต่ไก๋ เตียวมาแต่ไก๋ ก็ถวายนมัสการเนาะ คือนอบน้อมความเคารพ โดยเคารพ แล้วก็ยืนอยู่ตี้หั้นก่อนเนี่ย ภายหลังจึงเข้าไปใก้ๆ พระเถระเจ้ากอดนั้น กอดเอาข้อเท้านะ กอดตี๋นเปิ้น ข้อเท้าเปิ้นน่ะ แล้วก็ แล้วจึงถวายนมัสการนะ ถวายนมัสการ กล่าววาจาสรรเสริญชม ชื่นชม ชมเชยพระมหาเถระเจ้าว่า ภันเต ภันเต ข้าแด่ต้านผู้เจริญ ข้าแด่ต้านผู้เจริญ พระคุณเจ้านี่สูงยิ่งนักเน่อ สูงยิ่งนักหนา หาตี้เปรียบบ่ได้เลย พระมหาเถระเจ้าก็จึงมีวาจาว่า ดูก่อนพราหมณ์ ดูก่อนพราหมณ์ เฮานี่บ่สูงบ่ต่ำเน่อ ก๋ายของเฮานี่ก็ปอสมควรแก่ประมาณเน่อ บ่ใจ้สูงล้ำไป บ่ใจ้ต่ำล้ำไป มาปอประมาณนี่ก่ะนะ พราหมณ์จึงมีวาจาแก่พระเถระเจ้าว่า โอ้ ก๋ายของพระคุณเจ้านี่นะ ก๋ายของพระผู้เป๋นเจ้านี่นะ บ่สูงบ่ต่ำก็จริง แต่เกียรติยศความฮู้ แล้วก็บารมีของต้าน ของพระผู้เป๋นเจ้านี่นะ สูงยิ่งนักเน่อ โอ้ สูงโดยบารมีเนาะ สูงโดยคุณงามความดี คุณตังหลายนะ คุณตังหลายนะ ของพระผู้เป๋นเจ้านั้น ฟุ้งกระจายไปเถิงเบื้องบนเน่อ แห่งมหาสมุทร ประดุจดังมหาเมฆนะ ประดุจดังมหาเมฆตี้ไปครอบงำเสียยังจุมปูทวีปทั้งปวง นี่ แผ่ไปในทิศตังหลายเหล่านั้น ข้าพเจ้าก็มานั่งอยู่ตี้แถบประตู๋เมืองปาตาลีบุตรหั้นนะ ได้สดับฮับฟังเสียงตี้เปิ้นสรรเสริญเยินยอของพระผู้เป๋นเจ้านะ โอ้ เปิ้นล่ำลือซาเน่อ ต้านมีความสูงโดยบารมีอย่างอั้นอย่างอี้ก่ะ เปิ้นสรรเสริญเยินยอกั๋น ข้าพเจ้าก็เลยอุตสาหะอุตสาโหนะ มุ่งหน้ามาสู่ประเทศแห่งนี้ โส พราหมโณ พราหมณ์ผู้นั้นว่าดังนี้แล้วก็ถวายอาหารบิณฑบาต ก็ได้ถวายอาหารบิณฑบาตแก่พระมหานาคนะ แล้วจึงได้จัดแจ๋งแสวงหาผ้าไตรจีวรบริขารต่างๆ เน่อ เปื้อจะประโยชน์แก่ต๋น ตี้จะได้ขอบวชบรรพชาในพระศาสนาว่า ครั้นสำเร็จในก๋านขอบรรพชา ขอบวชบรรพชาในสำนักแห่งพระมหาเถระเจ้า โอ้ พราหมณ์ก็ได้บวชในพระศาสนาเน่อ สำนักของเปิ้น แล้วก็มีความเปียรเน่อ มีความเปียรเฮนกรรมฐานตั้งแต่อยู่ในโอวาทนะ ตั้งอยู่ในโอวาทพระอุปัชฌาย์ อุปัชฌาย์เนาะ อุปัชฌาย์อาจ๋ารย์ บ่จ๊าบ่นานสักเต้าใดนะ ประมาณว่าได้ 2-3 วันก็ได้ว่านะ ก็ได้สำเร็จเป๋นพระอรหันต ตัดกิเลส ขาดจากสันดาน โอ้ เยียะสำเร็จโว้ย บวช 2 วัน 3 วันสำเร็จแล้วว่ะ เนาะ เปิ้นตั้งใจ๋แต๊เนาะ ศรัทธาเนาะ ครั้นว่าเปิ้นสิ้นอายุสังขารดับจิต คือว่าได้ต๋ายละโลกจากจาตินั้นไปแล้ว ก็ไปสู่พระนิพพานเนาะ ไปสู่ปรินิพพาน เป๋นบรมสุข สิ้นตุ๊กข์นะ แปลว่าสิ้นจากตุ๊กข์ คือเกิดแก่ ความเกิดแก่เจ็บต๋าย อาศัยเหตุตี้ได้ยินเนาะ ศรัทธาเนาะ ได้ยินหยัง อาศัยเหตุตี้ได้ยินได้ฟัง บุคคลสรรเสริญซึ่งคุณแห่งพระอริยเจ้า และก็มีความเลื่อมใสไปสู่สำนักแห่งตาน จึงได้ซึ่งมรรคและก็ผลถึงนิพพานเนาะ นิทานเรื่องนี้ก็เอามาสาธกยกหื้อศรัทธาญาติโยมได้ฟัง หื้อหันว่า หื้อหันตี้มาตี้ไปนะ ไปหาสู่ เฮาไปสู่พระบัณฑิตอริยเจ้า แล้วก็ได้ฟังพระธรรม ได้หันพระอริยเจ้า จัดเป๋นมงคลอันผาเสริฐเนาะ ความหันพระอริยเจ้ามีสองอย่างเนาะ นะ ความหันพระอริยเจ้ามีสองอย่าง คือหนึ่ง หันพระอริยเจ้าโดยต๋า โดยต๋านั้นอย่างนึ่งนะ แล้วก็หันธรรมของพระอริยเจ้าโดยใจ๋อย่างนึ่งนะ หันโดยต๋าแล้วก็หันโดยใจ๋เนาะ หันรูปโดยต๋า นั้นในบาลีเปิ้นก็ว่า บุคคลใดตี้มีความยินดีในรูปควรจะเลื่อมใส คือรูปพระภิกษุสามเณรตี้มีศีลาจารวัตรประพฤติดีปฏิบัติชอบเนี่ยก็ทรงไว้ซึ่งผ้ากาสาวพัสตร์นะ อันย้อมโดยน้ำฝาด มีก๋ายวาจาอันสะอาดปราศจากธุลีโต้ษ เป๋นผู้แสวงหาซึ่งประโยชน์อย่างยิ่งคือมรรคผลนิพพานเนาะ ตี้จะออกจากตุ๊กข์ได้ หรือได้หันฤๅษีมุนีนะ แปลว่าหันฤๅษีมุนีดาบสต่างๆ ตี้เปิ้นทรงเป๋นนักพรตนอกศาสนาก็ดี หรือว่าได้หันพระอริยเจ้าตังหลาย อันมีพระพุทธเจ้า พระปัจเจกโพธิสัตว์เจ้านะ เป๋นต้นก็ดี หรือว่าได้หันพระพุทธรูป หันเจดียสถูปหยังก็ดีนะ หันพระธาตุเจดีย์สถานเป๋นตี้ไหว้สาสักการะปู๋จาก็ดีนะ หันของเหล่านี้นะ เปิ้นว่าหันสิ่งเหล่านี้เรียกว่าหันโดยต๋าเนาะ หันโดยต๋า เป๋นตี้นำมาซึ่งความเลื่อมใสศรัทธาเนาะ หันเป๋นบุญเป๋นกุศล อันเป๋นมงคลอันผาเสริฐด้วยของเหล่านี้นะ เป๋นบ่อเกิดแห่งบุญสัมปทา บุญญสัมปทา เป๋นเนื้อนาบุญกุศลของสาธุชนตี้เลื่อมใสในพระพุทธศาสนาเนาะ เป๋นตี้ไหว้ตี้สาปู๋จา สักการะปู๋จากราบไหว้ และก็เป๋นตี้บริจาคตาน หว่านพืชผล หว่านพืชผล เป๋นตี้ก่อสร้างตางกุศลเนาะ ความทุจริตชำระก๋ายนะ เปิ้นว่า ความทุจริตชำระก๋ายวาจาจิตว่า หื้อผ่องใสบริสุทธิ์นะ เปิ้นว่า เป๋นตางมนุษย์ เป๋นตางสวรรค์ แล้วก็เป๋นตางพระนิพพาน ก็อาศัยทัศนาก๋านหันพระอริยเจ้าเนาะ นะ ฉะนั้นศรัทธาญาติโยม กั๋นว่าใผหันพระสงฆ์องค์เณรก็ดี น้ำต๋าหุนตางก็ดี ยกมือไหว้ ไปมือสาเนาะ นะ อันมีอันคุณนึ่งนะ เปิ้นก๋ายหน้าวัดใดก็ยกมือไหว้ เป๋นตั้งแต่ละอ่อนน่ะ จ๋นได้เฮียนจ๋นจบปริญญา เป๋นสุภาพสตรีน่ะ กั๋นมาเถิงตี้หน้าวัดหั้นเนาะ เปิ้นก็ยก วิ่นหน้ามาตี้พระเจ้า ยกมือไหว้ตั้งแต่ละอ่อนจ๋นสูงใหญ่เนาะ จ๋นว่าได้เป๋นเจ้าคนนายคนนะ แล้วก็มีความเลื่อมใสใน มาสู่ในก๋านฟังธรรม ในก๋านฟังธรรมกำสอนของต้าน จึงจัดเป๋นมงคล ความเจริญใจ๋ ถ้าหันว่าวัตถุตี้ควรจะเลื่อมใส บ่เลื่อมใส กลับมาโกรธพูดประทุษร้าย ลบหลู่หมิ่นแก่ต้านผู้ตี้มีศีลธรรมอันงามเนาะ หื้อได้ฮับความเดือดร้อน ก็เป๋นอัปมงคลนะ ไปลบหลู่เปิ้นก้าหยังก้านะ ก็เป๋นอัปมงคลนะ ย่อมหื้อผลเป๋นตุ๊กข์ในจาตินี้และก็จาติหน้านะ ได้เสวยทุกขเวทนาสิ้นกาลนานเนาะ จึงมาเล่าสู่ต้านผู้ฟัง จบ สวัสดีศรัทธาญาติโยม อันนี้เป๋นนิทานเนาะ นิทานเรื่องไปผ่อ ไปเลื่อมใสในมหาเถระเนาะ จายตี้นี่เปิ้นอยู่ตี้ปาตาลีบุตรปู้น เมืองปาตาลีบุตร แล้วก็มีความเลื่อมใสไปขอบวช บวชแล้วก็ โอ้ ได้สำเร็จธรรม อันนี้ก็เปิ้นตั้งใจ๋เนาะ ด้วยความเปียรนะ ด้วยความเปียร ฉะนั้นก็ศรัทธาญาติโยมก็เดียวกั๋นเน่อ ตุ๊ลุงอันจะได้เปิดแผ่นสปอตได้ก็ลืมอะนะ เปิดแผ่นสปอตสักกำนะโลนเน่อ ขอเชิญร่วมสร้างบุญสร้างบารมี สืบกำกึ๊ด ยึดเจตนา เสริมสร้างศรัทธา นำพาประชาชน ร่วมจิตร่วมใจทั้งประวัติศาสตร์ ชาวอำเภอเวียงป่าเป้า จังหวัดเชียงราย และประชาชนจังหวัดเชียงใหม่ ร่วมกันสร้างมหาบารมี ม่อนพระเจ้าศรีสองเมือง ร่วมพิธีพุทธาภิเษก ยกยอดฉัตรเจดีย์ศรีสองเมือง ระหว่างวันที่ 18 ถึงวันที่ 20 มีนาคม 2565 และร่วมเช่าบูชาเหรียญพระเจ้าศรีสองเมือง เหรียญแม่นางแก้ว รุ่นแรก รุ่นเดียว ในตำนานแห่งการสร้างม่อนพระเจ้าศรีสองเมือง ดอยนางแก้ว เช่าบูชาเหรียญเนื้อเงิน เหรียญละ 1,000 บาท เหรียญทองแดง เหรียญละ 100 บาท ติดต่อเช่าบูชาที่พระสงฆ์ที่จัดรายการธรรมะทุกรูป ติดต่อสอบถามได้ที่ 086 181 0423 และ 099 836 6322 หมดเขตจองวันที่ 14 กุมภาพันธ์ 2565 เอาแล้วศรัทธา เมื่อใดก็ลืมว่าก็ออกรายการแตนบ่เนาะ 6 โมงป๋าย แต่ตางองค์เขาหลวงในเมืองบ่ได้ยินอะ เปิ้นมีสองสถานี ไปตางเวียงป่าเป้ากับห้วยตองสัก เลยว่าไปอ่านธรรมไปก็ว่า เออ ลืม เดี๋ยวก็ขอจบก่อนได้นะ ก็เลยเปิดได้กำเนาะ ก็ศรัทธาญาติโยมก็ เปิ้นจะมีงานวันตี้ 14 กุมภานี่กั๋นเนาะ วันนี้ก็เปิ้นตกแต่งห้างดาตานกั๋น วันนี้เปิ้นจะลาดสไตล์เนาะ วานนี้เปิ้นมุงหลังคานะ ก็ตุ๊ลุงก็บ่ได้ไปแล้ว ว่าได้ยินต้านมหาเสาแก้วเปิ้นบอก วานนี้เปิ้นก็มุงหลังคาตี้ปะปู้นนะ เอาไว้โต๊ะไว้ตั๋งบ่กะ แล้ววันนี้เปิ้นระดมพลเนาะ แม่เจดีย์ใหม่ แม่เจดีย์เก่าต๋ำบลเปิ้นนะ เปิ้นจะขอแฮงขอบ่า ขนหินขนทราย ลำเลียงขึ้นมาแบบกองทัพงูเห่า เปิ้นก็จะลาดสัตว์เทปื้นนะศรัทธาเนาะ จะเทปื้น วันนี้ก็ตางต้านพระครูก็จะได้เดินตางไป เปิ้นก็นิมนต์ตุ๊ลุงไปตวย โอ้ย วันนี้ม่วนเอาละ ได้ขี่รถเก๋ง ได้ไปผ่อไปแอ่วผ่อเปิ้นเนาะ ก็ในก่อนวันตี้ 12 นี่ก็จะต้องแล้วหมดอะนะ เปิ้นก็จะเก็บงานเนาะ 14 นี่เปิ้นก็จะมีงานเนาะศรัทธาเนาะ ก็เดี๋ยวก็ว่าประกาศ โอ้ แต่กั๋นเนาะ เพราะว่าเปิดแผ่นสปอตก็เลยว่าให้หน่อยนึ่ง เอา ต่อไป เอานี่มาว่าต๋ามกำกั๋นนะโลงเนาะ เอาเรื่องธรรมดา นี่ อันนี้มนต์งานสรรเล่าของอาจารย์บุญเพลิน ยาวิชัย ยิ่งหาก็ยิ่งได้นะ ศรัทธาญาติโยมตังหลาย เฮาจะหาหยัง หาทรัพย์สินเงินทอง ก็เฮาคักฮับจ้างก็ได้ตึงวันยิ่ง ตึงวันนะ อย่างว่าคนบ้านนี่เปิ้นสอบดู เปิ้นไปฮับจ้างเนี่ย เซาะหางานได้ดู เซาะหางานได้ ก็ยิ่งหาก็ยิ่งได้ ปัจจัยเงินทองก็หิมาหาได้ ก็เก็บออมไว้เน่อ จะไปกิ๋นจ่ายโบ๊ะจ่ายบะ เงินคำกำแก้ว บ่าเดี่ยวนี้มันหาเข็ม ของหยังก็แปงเนี่ย แต่ก้าแฮงถูกแล้วเมาะ ยิ่งไปก็ยิ่งเถิงเน่อ นะ ยิ่งไปก็ยิ่งเถิง อย่างว่าตุ๊ลุงได้แตนต้านพระครู เอ้ย ซำเตอก็บ่แลงพ่อง ซำเตอก็บ่เจ้าอี้พ่อง คือเปิ้นโหน เปิ้นโหน เปิ้นโมนกับก๋านกึ๊ดก๋านสร้างตางดอยนางแก้ว เปิ้นต้องไปอะ ไปก็ได้งานแต๊เน่อ ศรัทธา อย่างวันนี้ก็ไป ก็ไปเป๋นก๋ำลังใจ๋หื้อศาลาพ่อง วันนั้นก็ตุ๊ลุงเขาก็ไปเนาะ วันนั้นก็เปิ้นนิมนต์ไปตวยก็ไปนั่นเนาะ ก็ไปป้ามได้ก็ปะครูบาดอยเขา ต้านมหาเสาแก้วเขา ต้านพระครูบวรธรรมภินันท์ ธรรมาภินันท์ ต้านเจ้าคณะต๋ำบล ไปปะตุ๊ปี้เป่ง ตุ๊ปี้อ้อย ตุ๊ปี้บุญเขาเอกอะ เปิ้นก็ไปเยียะก๋านกั๋นหลบหลบ ลูกศิษย์ลูกหาของครูบาดอยเนี่ย เปิ้นเป๋นศาลาหมดอะ ออกเสริมก้าหยังนี่ได้หมด ตุ๊ปี้อ้อยเขาน่ะ ช่างสีเอามีหั้นหมดอะ อ้าว ยิ่งรู้ก็ยิ่งซึ้ง นี่ แล้วก็ยิ่งคำนึงก็ยิ่งห่วงใย ยิ่งอ่านก็ยิ่งรู้เนี่ย ก็หมั่นหัดหมั่นอ่าน ศรัทธาญาติโยมตังหลายเอ้ย อย่างตุ๊ลุงนี่คนเฒ่าเนาะ โห สมองสั่งจ้า อ่านหนังสืออย่างเตสน์น้ำเตสน์ธรรมมันก็กุกุมะมะพ่อง อาจจะไปเลาะเลาะเปิ้น อย่างเปิ้นเตสน์นักเตสน์แหนมได้ อันนั้นตุ๊ลุงนี่มันนักเตสน์สมัครเล่น แต่เป๋นมวยก็มวยวัดเนาะ แต่มันใจ๋โหมได้ ศรัทธา มันใจ๋โหมได้ มันลุกเจ๊าอะ คันตื่นเจ๊าลุกมาก็ เอ๊ะ ก็มันดึง ถ้าว่าเป๋นเวลาเฮานี่ก็ลุกเจ๊านะ ถ้าว่าบ่ใจ้เวลาเฮาก็ลุกตื่นก่อนเหมือนกั๋นนะ มันหยามได้ แล้วก็ฟังครูบาอาจ๋ารย์ไปนะ ก็เกิดมาแล้วเฮาต้องทำประกอบคุณงามความดี ถือว่าเฮาได้อันสร้างสรรค์สังคม ตุ๊ลุงก็ถือว่ามันโหม เอ้ย ก็ ก๋านอี่ป้ออี่แม่เขาฟัง ตุ๊ลุงก็โมนอกโมนใจ๋เนาะ ตี้มี โอ้ ยังมีคนฟังกั๋นอยู่อี้นะ มีความตี้ว่าโหยหาในก๋านฟังธรรม นำธรรมกำสอนของพระสัมมาสัมพุทธเจ้า เอาธรรมมรดกธรรมมาเตสน์พ่องเอ้ยกะ เอานิทานมาเล่าพ่อง ความจริงนี่ก็เล่าลืมไปลืมมาพ่อง เอาอันกำบ่าเก่าพ่องเอ้ยกะนะ กำบ่าเก่าพ่องก้านี่ เอากำมนต์งานสันเล่า ก็พลิกไปพลิกมาเหมือนกั๋นนะ ตุ๊ลุงนะ คือทำก๋านบ้านไว้ เอานี่นำกำ อ่ะ เนาะ ศรัทธา เรื่องไม้นะ เรื่องของไม้ เรื่องของซองนี่ เรื่องของไม้ เรื่องของซอง ไม้นี่ก็ไม้ตี้มันราคาแปงๆ นะ ก็คือไม้สัก โอ้ เป๋นดีอินดูหลวงพ่อเปิ้นก็แปงเนาะ บูรณะกุฏิหลังเก่า ตี้ไฟไหม้นะ ศรัทธา ตี้ไฟไหม้ 11 กุมภากั๋นเนาะ โอ้ เมินเนาะ 2 ปี๋แล้วกะ 2 ปี๋ 3 ปี๋แล้วกะ ก่อนโควิดกั๋นนี่ คือว่าไฟฟ้าแหดวงจรสองเตื้อแล้วนะ กุฏินั่นนะ แล้วก็เปิ้นว่ากั๋นจะเตเนาะ ก็โคมีหั้นติ๋มนั่นแหละ มันจะไหม้เส้งดู ก็เลยหื้อศาลามาบูรณะแปงเอ้ยกะ แล้วก็เปิ้นเอาไม้สักปั๋นพ่องนี่นะ ในศรัทธาเปิ้นก็ดีแต๊ ในป่าในสวนเปิ้นน่ะ เปิ้นเอาไม้สักปั๋น เปิ้นบอกว่าไม้สักนี่เป๋นราคางามเนาะ ไม้สัก ไม้พะยูงกะเนี่ยเนาะ มันไม้สำคัญ ไม้เต็งลังกะเนี่ย เดี๋ยวนี้เฮือนไม้นี่บ่ใค่มีนะ เดี๋ยวนี้ใผมีเฮือนไม้นี่อนุรักษ์ไว้เนาะ เฮือนไม้นี่นะ เฮือนทรงไทยก็ดีนะ เป๋นไม้เนาะ แล้วก็ไม้ตี้ตำรวจยับก็คือไม้เถินเนี่ย ไม้เถินเมื่อก่อนนี่ โอ้ย สมัยเมื่อก่อนนะ สมัยตุ๊ลุงยังเป๋นละอ่อนอยู่ เปิ้นก็มีล้อดู เมื่อก่อนเปิ้นมีล้อลากไม้เถินนะ ลากไม้เถินกั๋นเนี่ยนะ เมื่อก่อนนี่มันสมัยล้อเนาะ มันก็บ่ใจ้ว่าจะเส้งหักเส้งหลายอะ เดี๋ยวนี้เปิ้นหลิ้นรถกั๋นกะนี่เนาะ ป่าไม้เฮาก็เดี๋ยวนี้ โอ้ โหโล้นไปหมดนี่ ไม้ตี้เปิ้นสร้างเฮือนแปงเฮือนก็คือไม้แปรรูปนั่นแหละ ศรัทธาเนาะ ไม้แปรรูป บ่าเดี่ยวนี้ไม้นี่นะ บ่ใค่มีอะ เปิ้นใจ๊เหล็กหมดอะ ศรัทธา โครงสร้างหยังต่างๆ ก็ใจ๊เหล็กหมดอะ แม้แต่หลังคาก็เมซันชีทอะ เนาะ ก่อนนี้ปะโตใจ๊สังกะสีก็ฮ้อน ใจ๊ดินใจ๊ลอน แต่ว่า แต่ว่าอันนี้มันคงทน แต่ฝนตกนี่มันจะเดือดหน่อยเด้อเนาะ อย่างก้าสังกะสีอะ เมทัลชีทนี่นะ โอ้ ไม้เตียน แปลว่าไม้ตี้โศกๆ นั่นก็คือไม้หน้าสามอยู่ในมือล่ะนะ บ่โตกั๋นแม่ละอ่อนกั๋น มันมีไม้หน้าสามอยู่ในมือ แต่ไปไก่มาเด้อ ป้อมัน ไปไก่มันแต๊ ไม้หน้าสามนี่นะ แล้วก็อันไม้ตี้เปิ้น ไม้ตี้คนถือน่ะคือไม้ตะเกียบ อู้ซื่อๆ ตุ๊ลุงอู้ย่ำอ้ายเนาะ ศรัทธาเนาะ ตุ๊ลุงนะ กั๋นไปตุ๊หลวงพ่อไปประชุมกั๋นอย่างใก้นะ ก็ไปนั่งร้าน ไปนั่งร้านเปิ้นสั่งก๋วยเตี๋ยว เฮาก็เปิ้นฉันอย่างใด เฮาก็ฉันอ่ะเนาะ ตะเกียบนี่มันต้องเนาะ ใจ๊จ้อนเนาะ คีบตะเกียบมันจางอ่ะ โอ้ เยียะอันนั้นแล้วก็ฝึกเหมือนกั๋นนะ มันจะฝึกนะ สมมุติเอากีบลูกชิ้นเนี่ยปาแลดติดใส่หน้าผากป๊าก เฮ้ย พระน้อยเขาได้เน็ตเด้อ พระน้อยเขาเนี่ยขนาดเข้าหูเขายังใจ๊กับตะเกียบก็มีว่ะ เออ ก็เขายังมาเน็ต เนี่ย ไม้ตะเกียบนี่นะ ศรัทธา นี่เดิมๆ ใจ๊อ่ะ ใจ๊จ้อนนะ มันแน่นใจ๋ แล้วก็ไม้ตี้เป๋นระเบียบเนี่ยก็คือไม้พองลูกเสือ สมัยตุ๊ลุงเขามีอ่ะ ลูกเสืออย่างนี้มีอ่ะ ลูกเสือลูกหมีนะ มันมีกำลุนนี่ก็แฮะ แต่ลูกเสือจาวบ้านนี่มันมึนแล้วกั๋นเนาะ ลูกเสือจาวบ้านนี่เปิ้นมีเพ็งดู แล้วก็ไม้ตี้คนเจอนะ ก็คือไม้สะหลีหลงเนาะ คนเจอนะนะ จะไปขูดมันเนาะ แล้วพอก็ใก้วันตี้ 1 ใก้วันตี้ 16 ก็ไปขูด ไปขูดหาหยังน่ะ โอ้ คนเฮาซ้ำเติมก็งมงายเหมือนกั๋นนะ ศรัทธาเนาะ อย่างในข่าวอ่ะ ก็กบข้าวตู่เนี่ย มันบ่เกี่ยวหยังเนาะ เอาแป้งไปพอกๆ เปิ้นว่า เออ มันจะเป๋นเลขหยัง เออ จำพองเปิ้นก็หันฮูอีบึ่ง แม่หลวงฮู้จักฮูอีบึ่งอะ อีบึ่งนี่มันก็จะคล้ายๆ กับแมงกำปุ้งเนี่ย มันตั๋วใหญ่นะ มันมีฮูใหญ่เนาะ อีบึ่งนี่นะ แล้วก็พองก็เปิ้นหุมเนาะ เขียนตั้งแต่เลข 1 เถิงเลข 0 เนาะ แล้วเขียนแล้วเลขไหนใบนึ่งใบนึ่งก็ปั่น ปั่น ปั่นหื้อเป๋นอ่อมล่อมล่อมนะ ปั่นๆ อย่างมุหลีนั่นกะ มันจะยาวอันนะ แล้วก็เอาจ่อมแน่เถิง 10 นั่นเนาะ เอาจ่อมแน่เถิงในฮูอีบึ่งนะ ลูก พวกเจ้าไปใจ๋ละ พอแล้ว มันจะกาบเลขหยังมา ปานอี้กั๋นนะ ศรัทธาเนาะ เออ มันกาบมาสองอันนะ เตผ่อเลขตี้ออกอะ มันเจอดู เดี๋ยวก็เอาไปแต่ง มันไม้สอดต๋ากวยเด้ มันหลังจะออกก็ฮู้นะ ปุดแล้วก็เจอกั๋นนี่ นี่ เวลาเจอกั๋นแล้วนี่หือ เจอกั๋นแล้วก็หันว่าอีบึ่งนี่เป๋นเตวดาแล้ว เอ้า ปุ๊บงด งด แล้วมันดังไปอะ ปะโธ่ เจอ ครับเนี่ย เจอไอ้เนี่ย งดหน้าก็มาก็จะหลายอะ งดหน้าก็ปะโธ่ โธ่ หม่อมแจกหื้อเข้าไปกะ มันหลายหมู่เนาะ มันน่ะ มันได้แล้วมันก็ตวยกั๋นกะ ปวดต่อไปมีเจ้ามือกิ๋นเหล็บ เจ้ามือกิ๋นเหล็บอะ เนี่ย มันเป๋นจี้ดูซะนะ ไปงมงายแล้วไปเนี่ย ลงเนาะ อันนี้จ๋าเป๋นกำอู้กั๋นได้นะ ศรัทธา กั๋นตุ๊ลุงว่าไปนะ ก็เดี๋ยวก่อน เดี๋ยวอัน หัวหน้า เออ บ่ใจ้หัวหน้า อันเนี้ยก็เจ้ามือจะมาว่าตุ๊ลุงกะ เออ อัน เดี๋ยวก่อนเน่อ ศรัทธาเน่อ ตุ๊ลุงขอประกาศอัน ข่าวสารงานบุญสักหน่อยเน่อ โอ้ ใก้มาแล้วนาแกเน่อ ศรัทธาเน่อ ใก้เข้ามานาแกเนี่ยพอง ต๋อนนี้ธรรมยาตราเพื่อการศึกษาของอาจารย์ท่านพระมหาสมชาติ ชาตปัญโญ เปิ้นเถิงปู๊นแม่ของ เออ เจียงของแล้วเน่อ เถิงอำเภอเจียงของแล้ว จะมุ่งหน้าไปตี้อำเภอเทิงนี่นะ แต่ว่าตุ๊ลุงก็แบ่งปันเวลาเปิ้นเนาะ มาอู้มาจ๋า ฝนตกลำบากก้าอย่างใดก้า เปิ้นก็มาอู้ เอา ก็ผจญภัยเหมือนกั๋นเน่อ ศรัทธา ผจญภัย บ่ฮู้จุดหมายปลายตางจะไปนอนตี้ไหนอะ นะ ซ้ำเตยก็เมรุเปิ้นอยู่ในวัดก็บ่ได้นอนสักกำ เปิ้นนอนในวัดนี่นะ เปิ้นก็ไปเข้าไป ไปเข้าไปก็นอนต๋ามป่าแฮ่ว ป่ากำ ป่าจ๊าไปนะ อันนี้เป๋นความหุมของเปิ้นอะ เปิ้นหุมเตียว แต่ตุ๊ลุงนี่หุมลูกเจ้า มันหุมใผหุมมันน่ะเนาะ พองก็หุมก๋องหลวง พองก็หุมเคิงเสง มันจะเหมือนกั๋นเลยเนาะ แล้วก็กั๋นปะท่านมหาสมชาติตี้ไหน เปิ้นแบกธงเสมาธรรมจักรธงเหลืองกั๋นเนาะ ปะน้ำก็เอาน้ำตาน มีปัจจัยก็ตานไป เปิ้นจะเอานะ เปิ้นก็จะเอาไปตานต่อเพื่อการศึกษาของละอ่อนนักเรียนนี่นะเนาะ นะ และวันตี้ 19 ก็มีหลายเนาะ ศรัทธาเนาะ 19 งานนะ 19 กุมภานี่ก็บ่ว่าจะเป๋นงานตานศาลาของสำนักสงฆ์สว่างอารมณ์ สว่างมงคลธรรมนะ ก็ตำบลเดียวกั๋นเนี่ย อำเภอดอยหล่อนะ เปิ้นจะตานศาลาต๋อนบ่ายเนาะ ตี้ สำนักสงฆ์สว่างมงคลธรรม ตุ๊ปี้รังสรรค์เน่อ ปี้หนานคำเขา ป้อจ๋ารย์เขาน่ะ โอ้ เปิ้นปิ๊นกั๋นเน่อ สว่างมงคลธรรมนี่นะ โอ้ ก็แป๋งศาลาเหมือนนั้นน่ะ เปิ้นมีเจ้าภาพใหญ่เนาะ ก็ไปตานในวันตี้ 19 คุณเชิดพงษ์ กิ่วแก้ว แม่จันฟองเขานี่นะ เปิ้นปิ๊นเจ้าภาพใหญ่เนาะ ก็ไปกิ๋นไปตานกั๋น 19 มีแล้วตี้วัดศรีดอนมูลของครูบาเจ้า ครูบาน้อยเนาะ วัดศรีดอนมูลสารภีตวย อันนี้เปิ้นภาคตอนเจ๊า วัดป่าตึง วัดป่าตึงของหลวงปู่หลาดตาทิพย์ตวยเนาะ เปิ้นก็จะมีงานตวยวันนั้นน่ะ แม่หยังก็ว่าเปิ้นโทรมาโด อีตุ๊ลุงจะมาก่อไอ้โด แม่จันหอมป่าตึงนะ ถ้าจะฟังฮะ ตุ๊ลุงได้ไปก็เฝ้าวัดกับหลวงพ่อเปิ้นไปนะ เอาวันตี้ 23 มีนาเนาะ 23 มีนาก็ก๋านทำบุญอายุวัฒนมงคล ในเมตตาบารมีธรรม หลวงป้อต้านพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝางเนาะ ก็จะมีก๋านยกยอดฉัตรประธานเจ้าเจดีย์โดยคณะคืนสีขาว โดยก๋านนำของต้านพระครูอภิวัฒนวิกรม ครูบาอาจ๋ารย์ตี้เปิ้นออกรายก๋าน จัดรายก๋านธรรมะ ก็เปิ้นจะไปกั๋นวันตี้ 22 เนาะ 22 แล้วก็ 22 นั้นก็มีทำบุญทักษิณานุปทาน แล้วก็ 23 นั้นก็สืบจะต๋ายกยอดฉัตรกั๋นนะ ฉลองอายุวัฒนมงคล หลวงพ่อเจริญมาได้อยู่ 69 ปี๋เนาะ ก็คืนสีขาว ใผจะไปก็ไปเนาะ ศรัทธาเนาะ ใผจะไปก็ไปกิ๋นไปตานกั๋น แป๋งซองสักสองซองนะ ซองมุทิตาจิตของหลวงป้ออีกซองนึ่ง แถมซองนึ่งก็ฮอดตานจอฟ้านะ ตี้วัดพระบาทอุดมเนาะ น้ำบ่อซาวา วันตี้ 22 23 มีนา เปิ้นไก๋อยู่ ศรัทธา แม่หลวงเขาจะไปก็เกมไว้นะ เกมหยัง ก็เกมน่ะ เบี้ยยังชีพอะนะ เงินเดือนนี้แม่หลวงอะนะ เกมไว้ วัดใหม่พัฒนาอำเภอดอยหล่อ ก็เปิ้นจะมีงานวันตี้ 15 เมษา เป๋นวันพญาวันพอดี เปิ้นจะอบรมสมโภชองค์พระธาตุเนาะ แล้วก็วันตี้ 17 เมษานี่ก็จะยกยอดฉัตร แล้วก็บรรจุหัวใจ๋พระธาตุตวยนะ ต้านพระครูสถาพรพัฒนรังสี เจ้าคณะตำบลยางครามเนาะ ก็ตุ๊ลุงก็จะได้ไป แล้วก็วันตี้ 9 กุมภา งานประเพณีอาบน้ำธาตุวัดหนองยาว อำเภอเวียงป่าเป้า พระสงฆ์พิธีจำนวน 20 รูป เจริญพระพุทธมนต์นะ อาจ๋ารย์ต้านพระมหาสมชาติ นันทธรรมิโก เปิ้นเป๋นนักเทศน์เสียงทองจากเวียงป่าเป้า ก็ตรงกับออก 8 ค่ำพอดีนะ วันตี้ 9 พุกฮื้อนะกะนะ วันตี้ 5 เถิง 10 เมษาเนาะ 65 นี่นะ ก็งานออกเมรุพระราชทานเพลิงศพ หลวงป้อต้านพระครูกิติญาณพิสิทธิ์ หรือว่าตุ๊น้าบุญเกิด กิติญาโณ อายุ 84 ปี๋เนาะ อดีตเป๋นเจ้าอาวาสวัดมะครับทองไร่ดง ตำบลน้ำดิบ อำเภอป่าซางเนาะ เปิ้นก็จะได้เริ่มอาราธนาสรีระร่างอันไร้สังขารดวงวิญญาณของครูบานะ ในวันตี้ 5 ก็ลากผาสาทร่างก๋าย แล้วก็ไปสู่นกหัสดีลิงค์เนาะ หน้าวัดนะ หน้าวัดน้ำดิบ หน้าวัดอันมะครับทองไร่ดงเนาะ มะครับทองไร่ดง ซึ่งตุ๊น้าก็เปิ้นเป๋นผู้ตี้ว่าสร้างผลงานก๋านกึ๊ดก๋านสร้าง สร้างลูกศิษย์ลูกหานักนะ ศรัทธาเนาะ ตุ๊น้าเกิดนี่นะ เปิ้นอ่อนน้อมถ่อมตนนะ เป๋นตี้งาม งามในบุญญาวาสนาของเปิ้นเนาะ ก็ 5 เถิง 10 เนาะ ตี้วัดมะครับทองไร่ดง ในวันตี้ 14 มีนาเนาะ 14 มีนานี่ก็มีงานฉลองตราตั้งเจ้าอาวาสวัดฉางข้าวน้อยเหนือ แล้วก็ฉลองพระฐานานุกรมใบฎีกาเปิ้นตวย แล้วก็ฉลองปริญญาตวยนะ ของอาจ๋ารย์ต้านพระใบฎีกาไพฑูรย์ ขันติธโรนะ เจ้าอาวาสวัดฉางข้าวน้อยเหนือเนาะ ตุ๊ปี้ไพฑูรย์นี่ โอ้ ก็เปิ้นเป๋นคนหนุ่มคนก๋ำอยู่นะ บ้านเดิมทำเนาเปิ้นก็ปู๊น อยู่เมธาปู๊นนะ ก็ในวันตี้ 14 มีนาเนาะ ตุ๊ลุงก็จะได้ฮับนิมนต์เปิ้นก็ขอไปจ้วยงาน จะได้ไปนอนปู๊นนะ แล้วก็งานวันตี้ 14 เนาะ ศรัทธาเนาะ 14 นี่ก็คืออันนี้กะ จะตานเก้าอี้ม้านั่งโต๊ะตั๋ง แล้วก็ตานผ้าป่าดอกไม้เฟื่องฟ้าตวย ณ ตี้ม่อนพระศรีสองเมือง เวลาก็ตั้งแต่ 9 โมง 8 โมง 9 โมงไป แล้วเวลาเปิ้นทำพิธีแต่ก็ 14 นาฬิกา คือบ่าย 2 โมงเนาะ ตี้ม่อนพระศรีสองเมือง ใผจะเป๋นเจ้าภาพฮับโต๊ะยังขาดศรัทธาอยู่เนาะ ขาดเจ้าภาพอยู่ โต๊ะนั้นก็เป๋นโต๊ะสแตนเลสอย่างดีเนาะ โต๊ะสี่เหลี่ยมนะ ตั๋วนึ่งก็ 1,900 บาท ติดต่อได้ตี้ต้านพระครูอภิวัฒนวิกรมนะ จะตานโต๊ะตั๋งม้านั่ง วันนี้เปิ้นจะเทปื้น ตุ๊ลุงก็จะไปผ่อเปิ้นเนี่ย ไปตวยเปิ้น เปิ้นฮ้องไปก็ไป เปิดหูเปิดต๋านะลุงเนาะ แล้วก็วันตี้ 18 19 20 นี่เปิ้นก็มีนาปู้นเน่อ เปิ้นก็จะยกยอดฉัตรสมโภชองค์พระธาตุ จะตานกู้สิ่งกู้อย่าง ตานศาลา ตานเสนาสนะ กู้สิ่งกู้อย่างเน่อ ตี้บุญดอยนางแก้วนะ อาจจะมีก๋านแห่โคตงโคตาน มีแห่ผ้าห่มพระธาตุ ขนข้าวติ๊บกั๋นแถมอี้นะ โห วัด 250 วัดนะ ศรัทธาญาติโยมก็ไปเน่อ อันนี้ยังไก๋อยู่นะ เกมไว้ ไปฮับพระกั๋นหาเน่อ ฮับเหรียญกั๋นหาเนาะ เปิ้นจะออกเหรียญแล้วก็ไปฮับกั๋นหาเนาะนะ เปิ้นพุทธาภิเษกกั๋นหาเนาะ วันตี้ 16 เมษาก็งานสรงน้ำพระธาตุวัดสันเหมิงเน่อ ปี๋ตี้ 2 ตี้วัดของพระอาจ๋ารย์เน้นหลักปัญโญนันท์นะ ก๋ำหนดก๋ารงานพระราชทานเพลิงศพพระครูโอภาสวิหารกิจ อดีตเจ้าวัดวัดสันคะยอม อำเภอสันทราย 7 ถึง 13 กุมภาเน่อ โอ้ ใก้มาแล้วเนี่ย วันนี้วันตี้ 6 แล้วเนาะ โอ้ ก็พูกก็วันตี้ 7 แล้วกั๋นนี่ เปิ้นจะอาราธนาศพขึ้นสู่ปราสาทแก้ววิมานทองของเปิ้นเน่อ นกหัสดีลิงค์ ใผจะไปเปิดโฮงตาน ใผจะไปฮับสัง ติดต่อได้ตี้ต้านพระครูปลัดกิติพงศ์ กิติโสภโณ อาจ๋ารย์แก่น ลูกศิษย์ก้นกุฏิของครูบา ลูกศิษย์กตัญญูเน่อ ก็ติดต่อสอบถามได้ ต่อไปงานต่อไป 16 ถึง 27 16 ถึง 21 เน่อ 16 ถึง 21 มีนาปู้นนะ 65 งานออกเมรุพระราชทานเพลิงศพเหมือนกั๋น โดยเมตตาบารมีธรรมพระครูวรวัฒน์วิบูลย์ ครูบาไพบูลย์กิจ กตปุญโญก็ได้ อดีตเจ้าวัดวัดหนองหอยเน่อ ตำบลป่าซาง อำเภอป่าซางเน่อ 16 ถึง 21 มีนาคม งานปอยล้อเน่อ ศรัทธาเน่อ โดยตุ๊ปีนิเวศ ท่านพระอธิการนิเวศ อันนี้เปิ้นเป๋นศิษย์กตัญญูเนาะ ได้สืบต่อแทนต้านครูบาตวยนะ ตางป้อหลวงบ้านก็ดี สท ก็ดี แล้วก็ป้ออาจ๋ารย์ปี้หนานเชานะ ใจเมือง มัคคนายก ปี้หนานแดง คำปัญญา เขาเนี่ย ไวยาวัจกรวัด พร้อมด้วยคณะศรัทธากู้หอหลังคาเฮือนของวัดหนองหอยนะ วัดหนองหอย ปี้น้องตุ๊ลุงก็มีหลายอยู่นะ หนองหอยเนี่ย งานต่อไปก็คืองานหล่อพระเจ้าเน่อ พระเจ้าตันใจ๋ ตี้ปู๊นวัดสันห้าง ตำบลบ้านหลวง อำเภอแม่อายเน่อ ในวันเสาร์แล้วก็วันตี้ 19 20 มีนาเน่อ พิธีบวงสรวงเปิ้นก็เวลา 9 โมง งานนี้เปิ้นจะมีตอดผ้าป่าสามัคคีมหากุศลตวยเน่อ เปื้อสมทบทุนในก๋านสร้างซุ้มประตู๋วัดตวย ผ้าป่ากรุงเทพฯ ลำพูน แม่อาย สู่มณฑลพิธีวัดสันห้างนะ งานนี้ก็ศรัทธาจะไปร่วมปู๋จุมปู๋จาแผ่นดวงแผ่นทองหยังต่างๆ ก็เจิญเน่อ งานหล่อพระเจ้าตันใจ๋ เปิ้นจื้อเปิ้นจัดงาม พระพุทธรูป พระพุทธรูปตันใจ๋ เปิ้นว่าสมปรารถนาสิทธิมงคล ประสิทธิมงคลนะ ตี้วัดสันห้าง โดยอาจ๋ารย์ต้านพระอาจ๋ารย์อำนาจ อัคคปัญโญ ตุ๊ปีจ๋าน้อย พิธาจารย์เน่อ ฝากประกาศมานะ 12 กุมภานี่ก็เปิ้นจะมีงานตานผ้า ตานอันเก้าอี้ม้านั่งไว้กับสุสานป่าจ๊าบ้านดอยหล่อเน่อ 12 กุมภานะ ตี้สุสานบ้านดอยหล่อ ก็เก้าอี้ม้านั่งโต๊ะตั๋งหยังต่างๆ เนี่ย ตุ๊ลุงก็จะได้ไปจ้วยต๋ามตี้ตุ๊ปีแอเปิ้นนิมนต์ไว้นะ ฉันเพลแล้วก็จะไปดอยนางแก้วเนาะ แล้วงานต่อไปศรัทธาญาติโยมตังหลายนะ ก็คืองาน โอ้ แต่ว่านี่เปิ้นพระราชทานเพลิงศพไปแล้วเนาะ ตี้วัดใหม่สามหลัง ใหม่สามหลังก็แล้วไปละ แต่ก็ยังมีทำงานในมีนาปู้นนะ 2 ถึง 3 มีนา ก็เปิ้นจะมีงานประชุมเพลิงศพเน่อ ต้านพระครูวินัยธร จิรพล สันตจิตโต อดีตเจ้าวัดวัดเวียงตาการเน่อ อำเภอสันป่าตอง พระสงฆ์พิธีจำนวน 60 รูปก่อนนะ วันตี้ 4 ตี้ 5 นี่ก็เปิ้นก็ตั้งศพบำเพ็ญกุศลตี้โฮงเฮนตาการน่ะเนาะ วันตี้ 6 ก็ประชุมเพลิงศพเน่อ พระสงฆ์พิธี 60 รูปนะ อันนี้ก็บ้านแม่จันเขาเน่อ เปิ้นปอยล้อนะ ใผตี้ฮู้จักมักคุ้นกับแม่จันก็ไปฮอมกิ๋นฮอมตานกั๋นเน่อ ตี้วัดเวียงท่าการนะ ก็ จะแจ้งประกาศบอกเอิ้นเจิญจวนกับศรัทธาตวยนะ ต่อไปตุ๊ลุงก็จะตักตังไลน์สักหน้อยก่อนเนาะศรัทธาเนาะ ตักตังไลน์ตี้เปิ้นไลน์มานะ วันนี้ก็ศรัทธาญาติโยมตังหลาย แม่สุทัศน์ ดีมูลเน่อ หนองหา ปุ้นเปิ้นอยู่แสนพรหมทุ่งปี เจ้าอธิการวิชา สุจินโน ตุปิชาเน่อ เจ้าคณะตำบลโมงน้อย เจ้าวัดวัดป่าตาลบ้านแซม เอิ้นไปตางป้อครูสุทัศน์ กันทะวังตวยเน่อ ป้อจ๋ารย์ป้อครูเฮานะ แม่ครูทองคำ ทิพย์วงศ์คำตวยเน่อ ไปดอยนางแก้ว ขี่รถเก๋งโมน นั่งรถเก๋งกับปิ้นโมน ดูตางผ่อ โอ้โห ตุ๊ลุงนี่ผ่อบ้านจองเอาเฮิรนเปิ้นนะ อันนี้เปิ้นอยู่เสาหินเน่อ ศรีบัวบานนะ แม่น้อง ไหว้สาตุ๊ลุงเจ้านะ โยมชื่นใจ ไพรวัน อันนี้อยู่ปางน้ำทุปู้นนะ ปางน้ำทุปู้นก็ใก้ๆ กับดอยนางแก้วหั้นเนาะนะ แล้วก็มีปัทมา ติดต๋ามฟังตุ๊ลุงอยู่เจ้า นี่ แล้วก็มีแม่เดือนเพ็ญ ทิมหว่างตวยฟังอยู่เน่อ แล้วก็มี แปลว่าหยังหลวงฮู้จัก ก็ตุ๊ลุงแปลนะ แปลนะ นงเยาว์ กราบไหว้สาตุ๊ลุงเจ้าฟังอยู่ บารมี วังจะชิด บารมีเปิ้นก็ฟังตลอดนะ ฟังทุกเจ๊า ตี 3 เปิ้นก็ฟัง แม่คำแดง คลองมีเน่อ อันนี้เมืองฝางเนี่ย แม่คำแดงก็ฟังอยู่ แม่แดงอำพร แตนดอกไม้ตวยเน่อ ฟังอยู่ ปรึ๊ด แหมคนนึ่ง อ้ายบรรจง กันทะวงศ์ ปี้อ้ายไตหัวเฮา ตั๋วแทนน้ำดิบเหนือเน่อ ตั๋วแทนน้ำดิบ น้ำดิบเหนือนะ ศรัทธาของตุ๊ปี้หนุ่มเน่อ ครูบาหนุ่ม อ้ายสุทิศ สอนใจ สาธุ สาธุ อ้ายสุทิศ สอนใจ คุณแม่เปิ้นไปสวรรค์แล้วเน่อ อ้ายเน่อ แล้วก็แม่อุ๊ยน้องตวยเน่อ ไหว้สาตุ๊ลุงตื่นแล้วฟังอยู่ สาธุ สาธุ คุณพี่ยุพิน ปี้น้อย หอมมาลา จากปุ้นเปิ้นอยู่แม่โยกนะ หน้าศาลากลางเนาะ คุณแม่กันดา ศรีเนตร พรุ่งนี้จะไปถวายเพลที่วัดปากทางเจริญค่ะ โอ้ ขอบคุณเน่อ ขอบคุณหลายๆ โยมมลฤดี อันนี้จากพุทธนิมิตนะ ไหว้สาตุ๊ลุงตื่นฟังเพลงม่วนดีเจ้า ฟังกั๋นไปนะ คุณแม่วันลา แม่วันลาก็กรมอุตุนี่แม่นจริงๆ แต่กะถ้าฝนจะตกก็ว่าตกแต๊นะ แล้วก็ป้าไล ป้าไล อุ่นนุชเนี่ยเปิ้นอยู่สารภีเสาหินเหมือนกั๋นเน่อ ป้าไล อุ่นนุชนะ ฟังอยู่ ป้าไล ป้าไลนี่ โอ้ เมื่อก่อนสมัยอาจ๋ารย์สุวิทย์อะ ตุ๊ลุงไปฉันเพลหลายเตื้อนะ แม่สีดา คนงาม อันนี้เวียงป่าเป้า โอ้ ไหว้สาบารมีธรรมเน่อ หลวงปอวัดเกตการาม ไหว้สาบารมีธรรม กราบตวยนะครับเนาะ หลวงปอพระครูสันติเจติยากร เปิ้นก็ตักมาหื้อก๋ำลังใจ๋ตุ๊ลูกตุ๊หลานเน่อนะ ไหว้สานะครับเน่อ ปุญญธัมโมภิกขุ ตุ๊อุ้ยตวย วัดแม่โป่ง วัดแม่โป่ง ไหว้สานะครับเน่อ เตสน์น้ำเตสน์ธรรมก็เอาธรรมตุ๊อุ้ยนะนะ เป๋นตี้ตั้งตี้มั่น แล้วก็มีแม่จันเรือนใสเนาะ ตี้เปิ้นตักตายกั๋นมาก็ขอบคุณเน่อ ศรัทธาเน่อ เอาละ ตักตายกั๋นไปเป๋นตี้เรียบร้อย ต๋อนนี้ไปตุ๊ลุงก็จะเปลี่ยนบรรยากาศเน่อ เปลี่ยนบรรยากาศก็ตุ๊ลุงจะลองเปิดสาย ศรัทธาฟังกั๋นอยู่ก่ออี้นะ ก็ลองโทรกั๋นมาตี้เบอร์ 089 955 6506 เนาะ จบจากตุ๊ลุงก็ไปหมุนคืนไปในเน่อ ท่านพระครูวรธรรมนาถ อาจ๋ารย์สมศักดิ์ อัคคธัมโม เปิ้นเป๋นเจ้าอาวาสวัดหนองเหง จะต่อตั้งแต่ 5 โมงเถิง 7 โมงเน่อ เจริญปอน เจ้า ไหว้สาเจ้า ใก้มาฆบูชาแล้วนะเจ้า วันนี้ก่อนมาฆบูชานะเจ้า แบ่งเป๋นสองต๋อนนะเจ้า มาฆบูชา โอวาทปาติโมกข์ จาวพุทธตึงโลก ปฏิบัติกั๋น กำสอนพุทธะ มี 80,000 ขันธ์ ปายแถม 4,000 ย่อเหลือสามข้อ ละชั่วทำดี ลูกหลานผ่อ จิตใจ๋แถมหน่อ สดใสเน่อเจ้า มีภิกษุสงฆ์ เหมือนนัดมาเฝ้า 1,200 เจ้า ปาย 50 ต๋น มารวมตั๋วกั๋น บ่ได้นิมนต์ วันจาตุรงค์สันนิบาตเจ้า สามข้อบ่ได้ ญิงจายหนุ่มเฒ่า ละชั่วเน่อเจ้า ทำดีเน่อนาย ข้อสามนั้นกา ทำจิตผ่องใส นี่แหละหัวใจ๋ศาสนาเจ้า กิ๋นเจสักวัน กิ๋นผักกับข้าว กิ๋นป๋ากับเจ้า เว้นกั๋นสักวัน มาฆบูชาเป๋นวันสำคัญ ตุ๊ลุงสนั่นจักสันตวยเจ้า จักสันตวยเจ้า กำยองวันละกำนะเจ้า กำว่ากำลูนนะเจ้า ภาษาไทยแปลว่าทีหลังนะเจ้า ไหว้สาเจ้า ทีลูน ทีลูนแปลว่ามาทีหลังไงเนาะ ทีลูน อ้าว ขอบคุณแม่น้อยเน้อ แม่น้อยกาดนัด อ้าว 0899556506 เจริญปอน เจ้า เจ้า ตุ๊ลุง แม่อุ้ยฟังอยู่เน้อ อ๋อ แม่อุ้ยอิน เจ้า ฝนก็ตกเลยฮะ เจ้า ตุ๊ลุง เดี๋ยวนี้ตกอยู่เอ๊ะ เจ้า โอ้ ตกอยู่นะ จุ่มเย็นอยู่ เจ้า แม่สาบสะเมิงนี่นะ เจ้า ตุ๊ลุงเน้อ เจ้า โอ้ ขอบคุณหลายๆ เน้อ แม่เน้อ เจ้า แม่อุ้ยอินเน้อ มือโปรแต่เปิ้นจับได้กู้กำอะ ทุกต๋นเลยนะ เจริญปอน ไหว้สาครับ ตุ๊ลุงครับผม แล้วบ่ได้โทรหา อันนี้ตางใดจ๊ะ ป้อหนาน เฮ้อ ป้อหนาน อันบุญศรีอะ โอ้โห แน่หมั่นนะไปดู ป้อบุญศรียานะ โทรแล้วไปนะกะ นะครับ ฟังนี่ฟังอยู่ตลอดนะครับ เออ แต่บ่ได้โทรมาได้ โอ้ แต่กะ ครับ อย่างไรก็เป๋นก๋ำลังใจ๋ วันตี้ 8 จะได้ไปพัฒนาป่าจ๊า วันบ้านโฮงนาหลวงนั่น ฮะ อันตังต้านพระครูกิติยาวิชัย เปิ้นจะมาเข้ากรรมในวันตี้ ตั้งแต่วันตี้ 10 ไปกะ โอ้ ถึงวันตี้ 13 นี่กะ เออ เออ ดีกะ ดีกะ ครับ ว่าไปเนาะ ว่าไปเลย ครับ วันพูก ประกาศ เดือนเนี่ยกะ วันพูกวันฮือนี่ละ เปิ้นจะเข้ากรรมป่าจ๊าไอ้เนาะ ครับผม เออ วัน เดี๋ยว อันโฮงนาหลวงนะ วันตี้ 8 ไปพัฒนากั๋นนี่กะ เปิ้นจะเข้ากรรมตั้งแต่วันตี้ 10 ไป โอ้ เสียดายอยู่ไก๋ จะไปจ่วยกั๋นเหรอ เข้ากรรมนี่ตุ๊ลุงโฮมแต๊กะ จะไปประกบ ฮะ จะไปประกบไม้กับอันป้อบุญศรีเนี่ยกะ อันนี้ก็โฆษกมือเอกด้วยนะ ปะโธ่ อย่างตุ๊ลุงนี่โฆษกไม้ก้านนะ จะได้ไป ครับ จะได้ไปจ่วยเปิ้นอยู่ครับ โอ้ ดีละ ดีละ โอ้ เนี่ย จ่วยบ้านจ่วยเมืองไปเนอะ ครับ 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 โอ้ โอ้ เป๋นก๋ำลังใจ๋เลยครับ ขอบคุณเน้อ ครับ ป้อบุญศรีเน้อ ครับผม สาธุ โธ่ อันนี้เปิ้นเป๋นอันโฆษกประจ๋ำหมู่บ้านนะ ป้อบุญศรียานะ บ่แม่อายเปิ้นนั่นน่ะ เจริญปอน ไหว้สาเจ้า อ้าว อันนี้แม่ บัวคลี่เจ้า โอ้โห อันนี้ก็มึนนะแก แม่บัวคลี่นี่นะ เจ้า ฟังตลอด หงเป๊า แต่ว่าบ่ได้โทรเจ้า อ๋อ แต่คนเก่าเปิ้นน่ะมันน่าจะไว้วางหื้อคนใหม่บ้างเนาะ เออ เออ มันน่าจะใส่เก่าน่ะเจ้า หงเป๊า จอมตอง เจ้า ฟังตลอดเวลา ตังหงเป๊านี่ก็ฟังกั๋นหลายเนาะ เจ้า แม่โนนเขา เจ้า แม่เหลียวเขา ป้อถนัด แม่บัวเหลียว ป้อถนัด เปิ้นฟัง ตึงวันน่ะเจ้า แม่นน่ะ แม่นน่ะ ฟังกั๋นหลายๆ เนาะ เอิ้นว่าแต่ปี้นานทิมด้วย เจ้า ปี้นานทิมบอกไฟ ปี้นานทิม เอ้า สายต่อไป 0899556506 เจริญปอน ไหว้สาเจ้า อ๋อ แม่จันสีอ่ะ เจ้า คือแม่ คือปี้น้อยก่อนเนาะ เออ เออ แม่น้อย เออ อันแม่จะ ก็คือขอคิดนิดหน่อยได้ก่อเจ้า เอาเลย โรคโควิดสอนหื้อ สอนอะหยังพ่อง หนึ่ง ออกก๋ำลังกาย สอง เดินจงกรม สาม ฮักษาศีลภาวนา สี่ ปฏิบัติธรรม ห้า ฟังตุ๊เจ้า เณรเทศน์ธรรม หก หมู่เฮาจะชนะโควิดได้สบาย เจ็ด อยู่ตี้ใจ๋เจ้า โอ้ ขอบคุณเน้อ เน็ตเน้อ เน็ตเน้อ ขอบคุณอาจ๋ารย์ศรี เน้อ ขอหยอดอันฟังญาติธรรมของเน้อ เออ แม่จะหาอี่พ่องไง แต่จะฮ้องเพลงตวยนี่ ตำบลมะกอกก็วัด ก็ไปสาครูบาสะอาดไง ดีแล้ว ดีแล้ว ขอบคุณ อี่พ่องตวยแม่น้อยพ่อง เจ้า แม่ใส่ทอง แม่ใส่ทองเร็วเน้อ สาธุ โอ้ย ลูกสุทัศน์มีคนแรกนี่เนาะ ไลน์แม่มันมีไลน์ ก็โทรศัพท์แม่มันแป๊บๆ ตามๆ อยู่ เออ เอา ขอบคุณ เนาะ สาธุ ขอคิดเปิ้นจะเน้นเด้อ เจ็ดข้อนี่นะ แม่จันสีบ้านกอกเนาะ เจริญปอน เจ้า ข้าไหว้สาเจ้าตุ๊ลุง แม่สุเกี้ยว ศิลาพรเน้อ โอ้ แม่น้อยเปิ้นก็มีภูมิปัญญามาอ่านกลอนอ่านนี่ก็ โอ้ เอาดีเน้อ ฟัง แม่นน่ะ แม่จันสีก็เปิ้นมาอ่านเรื่องโควิด สอนหื้อเฮาเนี่ย สั่งๆ กั๋นเน็ตไปเลยเด้อ อ๋อ มาเป๋นลายเป๋นลายละ วันตี้ เจ้า อัน ฟังตุ๊ลุงตลอดเด้อ ฟังตั้งเมื่อตี 2 มาแล้วเด้อเจ้า อ้าว ขอบคุณแม่สุแก้วหลายๆ เจ้า นะ เจ้า เปิ้นฟังกั๋นนักกั๋นหลายนะ ลุง บ้านโฮ่ง เอาแล้ว เฮานี่นะเจ้า สาธุ ฟังกั๋นนักกั๋นหลายเด้อตุ๊ลุง แม่สุแก้วเป๋น ตื่นขึ้นมาก็ได้ยินเสียงน้ำเสียงธรรมเน้อ สาธุ ขอบคุณเน้อ เจ้า กราบไหว้สา แม่สุแก้ว สาธุ ศรีลาภรณ์ แม่สายพิณมาเตยเต้งเอาไว้หั่นนะก่ะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อันนี้ก็ตังชัยปราการแม่ศรีทรเนาะ เจ้า แม่ศรีทร ฝนตกอยู่เจ้า เออ มีแล้วนี่ มีฝนตกละ มี แต่คืนนี้ก็ตก ตกแต่ว่าก็สองสามยก เออ ตกหนัก ดีก่ะ ต๋อนนี้ก็ตกวันนั้นนะก่ะ ตกวันนั้นแล้วก็ได้ย้ายเนาะ ฟังแต่เจ๊าแล้วเน้อ โอ้ ขอบคุณหลายๆ เด้อ เจ้า ตัวแทน ชัดเจนดีนะเจ้า เออ ชัดเจนดีเนาะ เจ้า ขอบคุณ ขอบคุณ เจ้า สาธุ สาธุ นี่ ตังแม่อายก็มาแล้ว ชัยปราการก็มาแล้ว แม่แจ่มยังมาเด้อนะ เจริญปอน กราบไหว้สาครับ โอ้ ตุ๊ลุง ป้อน้อยบุญปั๋นมาแล้ว โอ้ ว่าตกว่าแตนกูแหบละ แต่วันนี้ได้ขี่รถเก๋งเขาเนาะ มันละอ่อนเนี่ย มันก็ขี่รถเก๋ง ขี่รถเก๋งก็เป๋นโมนน่ะนะ โอ้ ฝนตกหนักกว่าพระครูตุ๊ลุงเลยว่ะ โอ้ วันนั้นในตกมาบะๆ มันเหมือนเฮ้ย อันนี้ก็ตกแล้วฝนหนักเลย เออ ซับแซบซับแซบเนี่ย ก็พอดีอยู่ เออ พอจุ่ม เดินทางปลอดภัยเด้อตุ๊ลุงเน้อ โอ้ ขอบคุณป้อน้อยนักๆ เน้อ ครับ ไหว้สาครับผม เป๋นก๋ำลังใจ๋ตุ๊ลุงตวย โอ้ สาธุ สาธุ ขอบคุณเน้อ โธ่ ป้อน้อยนี่เปิ้นมาโวยไปโวย กระชับดี โธ่ ขอบคุณป้อน้อยนักๆ เน้อ เจริญปอน กราบไหว้สาเจ้า แม่คำแดงคงมี บ้านแม่สุดน้อยฟังเจ้า โอ้ แม่คำแดงคงมีเนาะ เจ้า มันเป๋นแผลตรงวันเนี้ย เออ อันท่านพระครูก่ะ พระครูอภิวัฒน์นะ นั่นแหละเปิ้นมาจับเอา 13 เจ้า เออ พระครูเปิ้นติดก๋านติดงานเปิ้นก็ แต่ก็เปิ้นอิดเปิ้นมอยเปิ้นอ่อนเปิ้นก็นิมนต์ตุ๊ลุงแตนไปก่อนเนี่ยก่ะ แล้วก็เดี๋ยวต่อจากตุ๊ลุงนี่ก็ต้านพระครูวรธรรมนาถก็ต่อแถม 2 ชั่วโมง เปลี่ยนกั๋นไปอะก่ะ หนาวก็ ต๋อนนี้มันบ่หนาวดอก ฝนก็บ่ตกแล้วนี่ ตำปูนฝนตกพ่องก่ะ บ้านนี้ฝนตกนะเจ้า เออ ดีก่ะ ดีก่ะ ตกก็ชุ่มเย็นนะ หนาวอยู่นะ หนาว เออ อากาศกับฝนตกก็หนาว เออ ขอบคุณแม่คำแดงหลายๆ เน้อ เออ ตุ๊ลุงดูแลสุขภาพร่างกายเน้อ เออ ตื่นเจ๊าทุกวัน ทุกวันนะ ขอบคุณ เออ มันอันนี้ตื่นมาก็เป๋นว่าใค่ลุกออกเนี่ยเนาะ ตื่นมาก็ดื่มหลับอะนะ เออ เกยอยู่แล้วนะ เออ มันเกยแล้วนะ เอ๊ะ ถ้าเฒ่าแล้วก็ให้อะเนาะ สาธุ สาธุ เอ๊ะ มันหลังว่าจะเฒ่าแล้วก็ ตุ๊ลุงมันเหมือนเปิ้นนะ ก็ตื่นมาก็เป๋นว่ามึนต๋ามาอยู่อั้น เจริญปอน เจ้า แม่สาเจ้า ตุ๊ลุง แม่เหลียว เปิดเพลงก็ม่วน เทศน์ธรรมก็ม่วน โอ้ย ชัดเจนดีเด้อ ของปลาจอมจองเจ้า เพื่อกำลังใจ๋ตุ๊ลุงเด้อ โอ้ แม่เหลียว แม่เหลียวเนาะ เจ้า แม่สาเจ้า ตุ๊ลุง โอ้ สาธุ สาธุ โธ่ เจ้าก็แม่บัวคลี่นะ บ้านเดียวกั๋นนะ เดี๋ยวนี้แม่เหลียวทำละนะ เดี๋ยวปอถนัดแต่มา ปอถนัดในหมู่ 4 เนอะ เจริญปอน จ้า จ้า ตุ๊ลุง แม่คำปันก็เมินนะแกนี่ แม่คำปัน เหล่าสันปิงเนาะ เจ้า เหล่าสันปิง มันแล้วไปได้เท่าไหร่ตุ๊ลุง นั่นนี่ โทรมาพร้อมกั๋นเด้อ แต่ว่าก็ขอบคุณแม่อมร แม่อมรศรีกิตตินะ เฮาดูเปิ้นก็โทรมา เอิ้นไปตางปี้อ้ายด้วยเน้อ จรัส อุ่นอินตะ เนี่ย จรัส อุ่นอินตะ โฆษกตางเหล่าดูปู้นนะ แม่คำปัน ฝนตกเหรอ ตกเจ้า เออ นะ แม่คำปันก็เหล่าสันปิง ไก๋ไปหันหน่อยนี่ก็ แม่บุญเมืองอะ แม่บุญเมืองนี่ไปอยู่ห้อง 5 ฟังอยู่จ้า แม่บุญเมืองอะ แม่ลงล่าเขาเนี่ย ตางห้องจ้างห้อง 5 เนี่ยเนาะ เปิ้นก็ฟังกั๋นหลายก็แม่คำปันเนาะ ตาหน้าเนาะ ฟังหลาย ตางบ้านเหล่าพระเจ้าตาเขียวปู้นแถมนา เปิ้นก็ฟังกั๋นเนาะ เหล่าสันปิงกา เหล่าปากกอยกา โห คนละตี้แล้วนี่ เหล่ามันก็ได้เนาะ แต่ปากกอยก็ฟัง ขอบคุณแม่คำปันเน้อ เจ้า กราบไหว้สานะตุ๊ลุง โอ้ แม่คำปัน คนเก่าคนเดิมเฮานะเนี่ย โธ่ รุ่นแรกเลยแหละนะ นมัสการเจ้ายายพร เจ้า นมัสการเจ้า เนี่ยนี่ ฝนตกเหรอยายพร มีฝนเจ้า ร้องวัวแดง แต่ว่าโอ้ยง่อย มือโป้แต่กะอันปึง ปึงเนี่ยเอาไปบ้านเนี่ย อันปล่อยหื้อหมู่ใหม่พ่องกะอีก ยายพรอยู่หื้ออย่ามาเน็ตเอาเลยฮะ เปิ้นกั้นเอาไหนก็ได้อะ แล้วยายพรนี่ติดให้กู้รอบอะ อยู่อั้น ฮะ มันมีเคล็ดลับจะไดฮะ แล้วติดหมอ ติดหมอเนี่ย มันใค่ถามเนี่ยดู ยายพร เอาจ้า เนี่ย อันนั้นกด กดจึงว่าเนี่ย กดจึงว่าเนี่ย กดอ่านเนี่ย แล้วก็ เขาเปิดไปแล้วอะ ขนาดจอมยุทธเนี่ย ดูขนาดจอมยุทธสองแผ่นดินกั๋นนะ ไล่เทียมทานน่ะ ยังบ่แตนยายพร ลื่นล้มเข้ามาเนี่ย กดออกอะ ไปลืมเน่อ 14 นะ แม่กันดาไปทำบุญนะ ไปย้อนหลังให้เปิ้น มาจะโทรมาหา มาหาเปิ้นเลย ไปกวนเปิ้น ไปกวนเปิ้น เป๋นหยัง เป๋นหยัง เปิ้นเดินเพื่อการกุศลเนาะ อ้าว ขอบคุณยายพร โทรมาติดอี้ก็ได้ดีใจ๋แล้วเนาะ เจ้า นมัสการเจ้า ยายพรร้องวัวแดงอยู่แจ่งวัด เจริญปอน เจ้า ไหว้สาเจ้า แม่หลวงป้านะ บ่ใจ้เจ้า โอ้โห เสียงเหมือนแม่หลวงป้านะ แม่หยังเหรอ นันทาเมืองเข้า แม่ จื้อ แม่หยัง ระดาเจ้า แม่ระดาอะ เจ้า แม่ระดาเนาะ เจ้า ท่าหมื่นเข้าเอ้ย เจ้า โอ้ บ่ได้มาเมินแล้วเนี่ยนะ ท่าหมื่นเข้าเนี่ยนะ เมินแล้วบ่ได้โทรเจ้า ท่าหมื่นเข้า โอ้ คืนฮอดหลวงปอหยังก่อ ตุ๊ปอหยังก่อ ตุ๊ปอศรี ตุ๊ปอศรีอะ แต่เกยกับตุ๊ลุงจะดีแหละ ปุตตะคุณโครงใหญ่ไว้น่ะเนาะ อ๋อ โอ้ เจ้า ตุ๊ปอศรีเนี่ย โตอู้ดีเน่อ ท่าหมื่นเข้า เกยกั๋นก่ะ ไปตางปูนเนี่ยกับพระครูโกศลวรการน่ะนะ ท่าสีปาน เป๋นครูบาอาจ๋ารย์ตุ๊ลุงเหมือนกั๋นนะ สมัยสร้างวัดใหม่กั๋นนะ โอ้โห ได้ไปร่วมงานเปิ้น โอ้ หลวงพ่อเปิ้นใจ๋ดีเนี่ย โอ้ สวดธรรมจักรเนี่ยมันต้องดูอะนะ สวดเก่ง เจ้า ไป ชัดเจนดีเน่อ ชัดเจนดีเนาะ หมั่นโทรมาฟังก่า แม่ระดา เด้อ ท่าหมื่นเข้าอะ เจ้า ท่าหมื่นเข้า ลูกแม่สังสีอะ โอ้ ดีแล้ว ดีแล้ว ฟังกั๋นหลายอยู่นะ ฟังชัดเจนเนี่ย ฟังคลื่นไหน คลื่น 103.29 18 นะ แม่นอะ เจ้า ฟังไปเนี่ย ขอบคุณแม่ระดาหลายๆ เน่อ เจ้า โอ้ ปี้น้องท่าหมื่นเข้า ท่าหมื่นเข้าก็โอ้หลายก่ะ ท่ากาดก็ฟังกั๋นนะ ท่าฝั่งหมิ่นนำเนาะ เจริญปอน ไหว้สาเจ้า ท่านมาโยมได้ฟังอยู่เน่อ อาจ๋ารย์ศรีเหมือนกั๋นเน่อนี่นะ เนาะ แจ่งโหรินทร์ นี่แหละ แจ่งโหรินทร์ ฮ้องกะลึ่งกะลึ่งท่านเอ๋ย โอ้ ก็มันตกหนักก็ มันฮ้องหนักก็ปิดเน่อ ปิดเถอะ ท่านสุชาติถึงไหนก็เถิดเอง ปู๊นน่ะ เปิ้นไปอยู่ปู๊นแล้ว ไปเถิงอัน อำเภอแม่ของ อำเภอเจียงของอะ อำเภอเจียงของ เจียงของนี่ เดี๋ยวก็ได้เข้าอันไป เข้าไปสู่อันอำเภอเทิงก่ะนะ อำเภอเทิงก่ะ อำเภอเทิง ว่าเวียงแก่นบ่ เจ้า ชัดเจนดีอยู่เน่อ ขอบคุณแม่จันทร์ศรีเน่อ กะลึ่งกะลึ่ง ก็มันฮ้องหนักก็ปิดมือถือเน่อ วิทยุ สาธุ 0899556506 เอ้า เวลาตุ๊ลุงมีหลาย ฮะ หลวงพ่อกะ หลวงพ่อกฤษเนาะ พ่อ ใช่ครับ ฮะ หลวงพ่อกฤษเนาะ ใช่ครับ ใช่ อ๋อ หลวงพ่อกฤษ ฝน ครับ ฝนลงฮะ ฝนลง ฝนตกดีเนาะ ครับ ครับ กำลังลงนิดๆ ไม่มากเท่าไหร่ ปางโม่ ปางโม่ โอ้ สายเยอะนะอาจารย์เนาะ มันสายมันก็นัก นักเหมือนกัน สายยิบเลย ติดยาก ติดแล้วก็ดีแล้วกันเนาะ ปางโม่อุทยาน โอ้ สาธุเน่อ สาธุครับ ไหว้สาครับ หลวงพ่อปางโม่ หลวงพ่อกฤษนะ เชียงดาวนั่นน่ะ อ้าว เจริญพร ไหว้สาเจ้าตุ๊ลุง แม่ฟ้อง แม่ฟ้องปงดอน เมินนักแกมได้โทรมานี่ เมิน เมินโทร สายเก่าก็ไปโทร แม่จันฟ้องปงดอน ฝนตกก็ว่ามันแรงจัดหนักตุ๊ลุง โอ้ ปอดีกะ ปอดีกะ มันฟ้าก็ฮ้องกั๋นเนาะ แม่นอะ แม่นอะ ต๋อนนี้ก็มืดอยู่ โอ้ อันกรมอุตุนี่ก็บ่ใจ้อุจุเน่อเนี่ย มันแม่นนาแกเนี่ยเด้ เอา เอาฝนในมาตก เออ ตกมาว่ะ โธ่ ฟ้าฮ้องฟ้าคาง หัวนั้นนะ แต่เมืองฝางเปิ้นบ่ใค่สู้นะ มันมาตกใส่หอมหัวโหลงปู้นน่ะ เปิ้นก่ำลังปลูกหอมอะเนาะ เออ บางทีก็หอมแดงหอมขาวนั่นกะ นั่นน่ะ โอ้ ดีกะ ดอกหอมออกนะก้า โคใส่ไข่เหมาะ ฝนตกมันจะดีนะตุ๊ลุง แม่นน่ะ แม่นน่ะ มันแห้งก็ปะปะ อ่ะ ขอบคุณแม่จันฟองปงดอนเน่อ เจ้า ก๋ำลังใจ๋ตุ๊ลุง โอ้ สาธุ สาธุ แม่ต๋า แม่ตันในเขาก็โทรมา แม่เสงี่ยมเขาน่ะ ขอบคุณ ขอบคุณ อ้าว สายต่อไป เวลาตุ๊ลุงหลายอยู่เน่อ หลายอยู่ อ้าว เจริญปอน ใจ้เจ้าตุ๊ลุง ตางใดแม่ ดอยเกตเวย์เจ้า ฮะ ดอยโตนเจ้า ดอยโตนนี่ เจ้า โอ้ แม่หยัง แม่หยัง แม่สมเพชรเจ้า โอ้ แม่สมเพชร ปุดโธ่ มึนนาแก ปอลืมกั๋นไปแล้วนี่น่ะ เจ้า เออ ไอ้ทองบินเขาเนี่ย แม่สมเพชร ดอยโตน น่ะ ดอยแก่นเดียวอะ เจ้า โอ้ แล้วก็มันจะได้โทร โทรแล้วก็ติดเนาะ เออ เออ นอนฟังเอง โอ้ ดอยโตนวันนี้แหลนเน่อ ปอจะลืมกั๋นไปแล้วนี่ ตุ๊ลุงปอลืม ปอลืม จะลืม จะฟังดูอ่ะ มันจะอันลืมนะ คือลืมเสียงอะ ลืมเสียงอะ กูเตือนนี่ อ๋อ เจ้า เจ้า แต่ว่าอันศรัทธานี่บ่ลืมแหละ แต่ลืมเสียงนี่กะ หมั่นโทรมาลำไปดู เจ้า แม่สมเพชร ดอยโตนเนาะ เมืองลี้อะกะฮะ เจ้า ใจ้กะ อำเภอลี้อะ อำเภอบ้านโฮ่ง โอ้ เจ้า ประตูสู่ลี้เนาะ อำเภอบ้านโฮ่ง โอ้ ขอบคุณเน่อ แม่สมเพชรเน่อ เจ้า โอ้ บุญฮักษาเน่อ บุญฮักษาเน่อ สาธุ เจ้า โธ่ เจ้า แม่สมเพชรนี่เปิ้นก็หุมกิ๋นหุมตาน เกยมาละนะ เกยมาตี้วัดพระธาตุดอยน้อยนะ กิ๋นตานตี้ไหนเปิ้นก็ไป อ้าว สายต่อไป โอ้ มาใหม่เน่อ มาใหม่เน่อ ตุ๊ลุงจะเยียะหยังมันนะ มันดักไปคนเดียวมัน เข้ามาใหม่จะไปน้อยใจ๋เน่อ ตุ๊ลุงก็มันจะฮู้ว่าใผเป๋นใผ ก็เต๊กกั๋นมาเน่อ เต๊กกั๋นมา เจริญ ไหว้สาเจ้าตุ๊ลุง เออ แม่อยู่ไหน เสาวลักษณ์เจ้า ชัยปราการเจ้า อ๋อ แม่เสาวลักษณ์ อ๋อ นึกว่าบ่ได้ฟังแล้วอะ ฟ้าฮ้อง เออ นั่นกะ ได้ยินว่าฟ้าฮ้องนะ ฝนตกฟ้าฮ้อง เจ้า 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 ชัยปราการ ฟังตุ๊ลุงอยู่เน่อ โอ้ ขอบคุณหลายๆ ขอบคุณหลายๆ เจ้า เจ้า เป๋นก๋ำลังใจ๋หื้อนะเจ้า อ๋อ ขอบคุณเน่อ แม่เสาวลักษณ์ เจ้า ไหว้สาเจ้า ชัยปราการเนาะ แม่บัวพัดนี่เด้อ ลูกหลานนำแล้ว แม่บัวพัดเนี่ย แม่บัวพัด สันตับเตา ครับ ตุ๊ลุง เออ อันนี้ตังใดจ๊ะนี่ พงษ์ บ้านแซม ปากซาง ไอ้พงษ์ ไอ้พงษ์ ฟังอยู่เน่อ ไอ้พงษ์ บ้านแซม ครับ เออ ฟังอยู่ เน่อ ตุ๊ลุงฟังอยู่เน่อ อี้ก่ะ อี้ก่ะ โทรมาพ่องก่ะ จะได้ฮู้ว่าเปิ้นฟังก่ะเนาะ เออ ครับ ไอ้พงษ์ก็ทีมงานธรรมะคลายเครียดเหมือนกั๋นนะ บึดก็ถ้าฟังกั๋นเนาะ มีอยู่เนาะ เดี๋ยวผมได้ไปละ ตุ๊ลุง เอาวันเดียวกั๋น กลางวันมันหิวอะครับ เออ เออ เอาต๋ามอัตภาพเนาะ ครับ เออ มันเลิกเอาไป อันมันไอ้มีก๋ำลังเยียะก๋านเมื่อวันนะครับเนาะ แม่นน่ะ แม่นน่ะ วันนั้นก็ก๋ายบ้านไอ้พงษ์ไปหากะ ไปตี้คลินิกอะเหรอ คลินิกหมอฟัน ครับ บ้านแซม ได้ไปตอนนั้นเนาะ ก๋ำลังใจ๋ตุ๊ลุงเน่อ ขอบคุณไอ้พงษ์เน่อ ครับ โอ้ สาธุ สวัสดีกัน สวัสดีว่ะ กราบไหว้สา โอ้ ครับ เป๋นหยัง เป๋นหยังครับ สาธุ สาธุ ไอ้พงษ์ บ้านแซมเน่อนี่นะ โอ้ เปิ้นก็เป๋นป้อครูเหมือนกั๋นนะ เนาะ เอ้า เจริญปอน ไหว้สาครับตุ๊ลุง อ๋อ อันนี้ป้อหนานคำอะ ป้อหนานปัน เน่อ ป้อหนานปันเนาะ โทรศัพท์ป้อหนานมันเงินหมดแล้ว โทรศัพท์มันจั่งฟ้องโทรมานี่ เออ ป้อหนานปันนี่ อัน น้ำใจ๋ครับแม่ทา ฮะ น้ำใจ๋แม่ทา เออ ครับ ทาดอนใจ๋แม่ทาเนาะ ครับ โอ้ ครับ เปิ้นจะมีงานเน่อ วันตี้ 14 นะเนาะ ครับ มีงานจัดกั๋นครับ 14 สืบชะตา มีมนต์ตุ๊เจ้า 19 ต๋นครับ เออ อ่ะกะ บอกประกาศไปเลย วันตี้ 14 กุมภา วาเลนไทน์ ครับ เออ จะมีงาน ครับ ชัดเจนเลยครับเน่อ ชัดเจนเลยเนาะ วันนั้นเนาะ ครับ ครับ โอ้ ขอบคุณหลายๆ เน่อ สาธุ สาธุ ป้อหนานปัน อินมาศเน่อ มัคคนายก ทาดอนชัย ลูกเปิ้นก็เป๋นตุ๊เจ้า เป๋นพระครูกั๋นเน่อ พระครูวีรกิจสถาพร ตุ๊ปี้เดชณรงค์นะ เปิ้นจะมีงานเน่อ วันตี้ 14 กุมภา สรงน้ำพระธาตุประจ๋ำปี๋เปิ้นเนาะ ขอบคุณป้อหนานเน่อ ขอบคุณป้อหนาน สืบชะตาตวยนะ มีงานสืบชะตาตวย วัดทาดอนชัย เจริญปอน นมัสการครับ โอ้ นิมนต์ครับ อาจารย์นิพนธ์ครับ นิมนต์นะครับ แค่นี้แล้วครับ ฟังอยู่ครับ นมัสการครับ อ๋อ ครับ ครับ พูดมันน้อยใจอ่ะ ขอบคุณอาจารย์นิพนธ์นะครับเนาะ อ้าว เจริญปอน ครับ ขอกราบแนบใต้ไหว้สาในเมตตาบารมีธรรมท่านพระคุณเจ้า โอ้ ครับ อาจารย์สายัณ นิมนต์เลยครับ เจริญปอนเลย ครับผมท่านเจ้า โอ้ วันนี้ได้ฟังปกิณกธรรม สาระคำสอน อุทาหรณ์สอนใจ๋ยามเจ๊า มีจิตใจ๋เบิกบานครับ ท่านพระคุณเจ้า ตื่นขึ้นมาก็ได้ฟังน้ำฟังธรรม วันนี้ก็เป๋นบุญ เป๋นวาสนาบารมีแหมวันนึ่งเนาะท่านเจ้าเนาะ ตี้ได้มีชีวิตแจ่มใส บ่มีโรคภัยไข้เจ็บอันใดมาเกิดมาเกิ้งนะท่านพระคุณเจ้า แต๊ก่ะ ครับ ได้ฟังสาระหลายอย่างหลายอัน เอาเป๋นคติเตือนใจ๋นะท่านพระคุณเจ้า เฮากิ๋นข้าวกิ๋นตึงวันนะท่านเจ้าเนาะ อาหารใจ๋ก็พยายามป้อนหื้อเปิ้นได้กิ๋น ได้ฮู้ได้ฮับพ่องท่านเจ้า แม่น แม่น ครับ โอ้ ท่านเจ้าก็มีญาติธรรมนักเนาะ ก็อนุโมทนากับเปิ้นตวย เปิ้นก็ได้ฟังกั๋นนัก ก็ ศาสนาเฮานี่ยังบ่ซ้อยเด้อนะท่านเจ้าเน้อ ยังมีคนปฏิบัติ คนฟังกั๋นนักอยู่ท่านพระคุณเจ้า ครับ ขอถวายก๋ำลังใจ๋ท่านเจ้าด้วยความเคารพนะครับ กราบแนบใต้ไหว้สาครับ โอ้ ขอบคุณป้อหนานนักๆ เน้อ ป้อหนานสายัณเน้อ อันนี้นะ อยู่ยางเนิ่งสารภี โอ้ อันนี้เปิ้นเป๋นนักปราชญ์เน้อ ญาติโยมตังหลาย เพราะว่าเปิ้นก็ออกรายการตวยท่านพระครูไพศาลตวย ตุ๊ลุงก็ฟัง ติดต๋ามฟัง ฮ้องขวัญกำหยังก็ได้หมดอะ ป้อหนานนี่เปิ้นหยอดก๋ำลังใจ๋นะ พุทโธโมน เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ แม่พิมพ์เนาะ เจ้า แม่พิมพ์ ดอนชัย อันนี้มาแตนจ้ะ มาแตนอาจ๋ารย์พระครูเนาะ อัน เพราะว่าเปิ้น ตุ๊ลุงก็แตนเถิง 5 โมง ก็เดี๋ยวก็ฟังท่านพระครูวรธรรมนาถเถิง 7 โมง ว้าว ฝนตกก่อ ตกวันนั้นนะก่ะ ตกวันนั้นวันเดียว เมื่อคืนน่ะ อ๋อ เดี๋ยวนี้ฟ้าฮ้องกลึ่งกลึ่ง นั่นก่ะ มัน เจ้า ซุบจับอยู่เนาะ เพราะว่าอย่างว่าเปิ้นมีก๋านมีงานก๋างแจ้ง ก็ลำบากหน่อย งาน เจ้า ปล่อยหล่อกำจังเนี่ย ชัดเจนดีเน้อ อ๋อ ขอบคุณแม่เน้อ เจ้า ไหว้สาเจ้า โอ้ สาธุ สาธุ แม่พิมพ์ดอนชัยป่าแดดเน้อ เจริญปอน ไหว้สาเจ้า ตุ๊ลุง โอ้ เจ้า แม่จันติบ ก็จะติดได้เนาะ แม่จันติบ นี่ก็อยู่เกตกาลาม เจ้า ฝนตกโซกโซกกันนี้ให้แซ่บ มันมาหนักอะ ได้มันตกมื้นนะ วันนั้นก็อั้นอะ บะ บะกำเดียว ตก ตก ตกกำเดียวกันแซ่บ ตกดีตกงามเนาะ แล้วก็บางทีนี่ เขาว่ามีเห็บตก อะ ถ้าตุ๊ลุงเดินทางไป ตุ๊ลุงจะไปไหนเจ้า วันนี้ไปตวยท่านพระครูอะกะ ไปตี้ดอยนางแก้ว เปิ้นจะเทปื้นกะ จะเทปื้นตี้ ดอยนางแก้ววันตี้ 14 เนี่ยเจ้า วันตี้ 14 นี่ก็ไปอยู่กะ 12 ก็ไป ไปนอนบ่ แต่วันนี้ก็ไปอยู่ ไปตวยท่านพระครูเปิ้นโจไปเนาะ อ๋อ วันนี้ก็ไปอะ วันนี้เปิ้นจะเทปื้นนะ ไปเป๋นก๋ำลังใจ๋หื้อเปิ้น ไปผ่อเปิ้น ตุ๊ลุงก็ไปก็กั๋น ได้ขี่รถก็เป๋นโมนอันนี้ย่าน คือจะมอตกดอยได้ ชอบหายสวัสดีอยู่เนี่ย ปวดอยู่เนี่ย ขอบคุณแม่จันติบหลายๆ เน้อ เจ้า ไหว้สาเจ้า ฝากไหว้สานมัสการหลวงพ่อตวยเน้อ พระครูสันติเจติยากร ฮู้ วันนั้นเปิ้นอาจจะไปนอนตวยกับฮู้ 12 ปุ้น จะร้องกำนะ หลวงพ่อก็ต้องไปแน่นอน เปิ้นไปเข้ากรรม โอ้ หลวงพ่อเปิ้นใจ๋ดีใจ๋กว้าง วัดเกตการามเนาะ เจริญปอน เจริญปอน ติดแล้ว เจริญ นมัสการเจ้า โอ้ แม่ครูอะ เจ้า แม่ครูมาแล้ว ตุ๊ลุง ขนาดมวยเตนน่ะเนาะ ครบเครื่อง หมัดเท้าเข่าศอก สมรายการ สัพเพเหระปกิณกะ ไก่แจ้งแต๊เนาะ ฟังตึงวันนะเจ้า บ่ได้โทรบ่ได้เจ้า ดีแล้วกะ อัน บุญละเจ้าตี้ได้ฟังธรรม ตุ๊ลุงก็ได้บุญเนาะ ได้เผยแผ่ธรรมะ นะเจ้า ส่วนตำปูนฝนตกก่อแม่ครู ตกก่ะเจ้า โอ้ แต่ว่าก็ตกมุกอีหา เมื่อคืนนี่ก็ตก งานศพก็มี โอ้ เป๋นดีเอ็นดูน่ะ งานศพ โอ้ หน้ากากมันกลางแจ้ง ตกแดดตกว่าอีเนาะ ก็ มื้อจีมื้อจีเนี่ยฝน อย่างก็งานศพก็หลายติดๆ กั๋นน่ะ แม่ครูก็เขียนค่าวหามคำกลอนเนี่ยพ่อเนาะ เอ๊ะ น่ะเขียนประวัติ อ่าน ประวัติ ประวัติ วันหนึ่งก็อ่านสองประจ้าก็มี อันน่ะ จ้วยเหลือสังคมดอก เจ้า มันซาบซึ้ง จ้วยเหลือไป เจ้า มันซาบซึ้ง เจ้าภาพเปิ้นตวย เจ้า ชีวิตที่เหลืออยู่ มีก็บุญกับบาปตวยไปนะ สร้าง แม่น สร้างคุณงามความดีก็ได้บุญเนาะตุ๊ลุงเนาะ ถูกต้องเลยแม่ ถูกต้อง เอ้ย ขอบคุณนะเจ้า โอ้ ฟังอยู่ตลอดเวลา ขอบคุณ เด้อ สาธุ สาธุ เจ้า อันนี้ก็นักปราชญ์บัณฑิตแถมท่านนึ่งเน่อ แม่ครูลาวัลย์ กุยคำนะ เมืองจีหลงนะ ก็อย่างเนี้ย อย่างตี้บ้านตุ๊ลุงก็มีอาจารย์บุญสืบ เตชาวงศ์ เปิ้นก็เขียนประวัติอะนะ กึ๊ดฮอดจะไปเขียนประวัติโยมปอตุ๊ลุงต๋ายเนาะ หวังปลูกลำไยให้ลูกหลาน ตุ๊ลุงอึกเลยนะ กัดอกเลยอะ เปิ้นจางเขียน เปิ้นจางลิขิตขีดเขียนอะนะ มันเข้า มันถูกใจ๋อะ แล้วก็จ๋นว่าน้ำต๋าลื่นลานน่ะ คำกลอนก็ดี ค่าวหามก็ดี แกมันถูกใจ๋นี่นะ โอ้ย ศรัทธาเอ้ย กัดอกเลยน่ะ อาจารย์บุญสืบ เตชาวงศ์ เปิ้นเขียนกลอน เจริญปอน สายสุดท้าย เจ้า ตุ๊ลุง อันนี้ นี่เรื่องใดแม่ ฝนก่ำลังตกเน่อ อ๋อ แม่สุทัศน์อะ เจ้า อ๋อ แม่สุทัศน์ ดีมูลได้ ฝนตกหลายเหรอ ก่ำลังลงบ่าเดี่ยวนี้ โอ้ ก็ดีก่ะ อันหอมหัวหลวงมันได้หดน้ำเนาะ เจ้า ดีละ ดีละ โทรมาก็ดีใจ๋ละ สายสุดท้ายเน่อ แม่สุทัศน์ เจ้า ขอบคุณเน่อ สาธุ สาธุ เสียดาย เสียดาย ตุ๊ลุงจบรายการพอดี เผื่อจะโทนสายก็จับพอดีเนาะ ขอบคุณแม่สุทัศน์ แสนพรหม ทุ่งปีเน่อ ก็ตุ๊ลุงก็จะโทนสายก็แม่น้อย กาดนัดเน่อ บ้านดอนหลง แม่อุ้ยอิน แม่สาบสะเมิง ป้อบุญศรี ญาณะ จากแม่อายเน่อ เปิ้นจะเข้ากรรม แม่บัวคลี่ ข่วงเปา หมู่ 11 โดยแม่จันทร์ศรี บ้านมะกอก แม่สุขแก้ว ศรีลาภรณ์ ตั๋วแทนปี้น้องสาลีเต แม่ศรีทร หนองบัว ชัยปราการ แล้วก็ป้อน้อยบุญปั๋น มโนครเน่อ ป้อน้อยก็วัดปู๊นเสาหินฝาง แม่คำแดง คลองมี แม่สุนน้อย ฝาง แม่เหลียว ข่วงเปา หมู่ 11 เน่อ แม่คำปัน เหล่าแสนปิ๊ง ยายพร ร้องวัวแดง อยู่แจ้งวัด แม่ลัดดา แม่ลัดดานี่ก็ทาหมื่นเข่า วันนี้แม่ลัดดาเปิ้นโทรมา ขอบคุณแม่ลัดดาเน่อ ทาหมื่นเข่า แม่ทา แม่จันทร์ศรี แจ้งหัวริน ฝาง หลวงพ่อกฤษนะฮะ ปางโมกข์ อุทยานเชียงดาว แม่จันทร์ฟอง ปงดอน แจ้ห่ม ลำปาง โอ้ แม่สมเพชรเน่อ ดอยโตน ดอยแก่นเดียวนะ บ้านโฮ่ง ขอบคุณแม่สมเพชรเน่อ ไอ้ทองบินเขา แม่สวรักษ์จากชัยปราการ ไอ้พงษ์ บ้านแซมเน่อ โทรมาเป๋นก๋ำลังใจ๋ ขอบคุณไอ้พงษ์ แล้วก็ป้อนานปัน อินมาศ ทาดอนชัย 14 มีนา 14 กุมภาเน่อ พูกมื้อนะ เปิ้นจะมีงานสรงน้ำธาตุสืบชะตาตวย อาจารย์นิพนธ์ วัดพระธาตุดอยสะเก็ดเน่อ ป้อนานสายัณห์ ยางเนิง สารภี โอ้ นักปราชญ์เนาะ วันนี้เปิ้นโทรมาหื้อก๋ำลังใจ๋ตุ๊ลุง ขอบคุณป้อนานเน่อ นั้น ป้อนานสายัณห์ แม่พิมพ์ ป่าแดด ดอนชัยเน่อ แล้วก็มีแม่จันทิพย์ เกตการาม แล้วก็แม่ครูลาวัลย์ กุยคำ เหมืองจี วันนี้ก็ฟังอยู่เน่อ บ่ได้โทรบ่ได้นะ แม่สุทัศน์ แสนพรหม 26 สาย โอ้ ขอบคุณเน่อ ถวายก๋ำลังใจ๋ตุ๊ลุง ก็ขอบุญกุศลปกปักฮักษาศรัทธาญาติโยมตังหลาย ได้อยู่ดีมีสุขเหมือนกั๋นจุผู้จุคนเน่อ อายุหมั้นขวัญยืน มีโจคมีชัย ปราศจากทุกข์โศกโรคภัย ขอเจ็บไปหื้อมาใก้ ขอไข้ใจ๋ไปหื้อมากาย อยู่ก้ำจูปู๋จาวรพุทธศาสนาไปเหิงเมินนานเน่อ แล้วก็ขอบคุณตางสถานีทุกคลื่น ทุกคืนตวยเนาะ ตี้เปิ้นลิงก์สัญญาณไป ต่อไปไปหมุนคืนไปในเน่อ ฟังต่อเนื่องกั๋นไปเลย ต้านพระครูวรธรรมานาถ เจ้าอาวาสวัดหนองเหงเน่อ ตำบลสันติสุข อำเภอดอยหล่อเฮานี่แหละนะ จะต่อจากตุ๊ลุงตั้งแต่ 5 โมงเถิง 7 โมงเลยทีเดียวนะ เอาไปก่อนเน่อ นำรายก๋านจากราชดา วันพูก วันจันทร์ ปะกั๋นเมื่อบ่าย 3 โมงเมื่อแลงเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง